హలో ఆల్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో స్టూడెంట్స్, దిస్ ఈజ్ యువర్ మోస్ట్ అవేటెడ్ వీడియో, ఐ థింక్ సో, సైబర్ సెక్యూరిటీ యూనిట్ నెంబర్ 1 ఎక్స్ప్లెనేషన్. సో యాజ్ ఐమ్ హ్యావింగ్ సమ్ టెక్నికల్ ప్రాబ్లమ్, దట్స్ వై హ్యావ్ గెటింగ్ లేట్ టు అప్లోడ్ ద వీడియోస్. సో సారీ ఫర్ దాట్. సో వితౌట్ గెటింగ్ లేట్ లెట్స్ గెట్ ఇన్ టు ద వీడియో. ఇఫ్ యూ వాచ్ దిస్ వీడియో ఫుల్లీ మీన్స్ యూ కెన్ ఈజీలీ అండర్స్టాండ్ హోల్ యూనిట్ నెంబర్ 1. ఓకే, సో లెట్స్ గెట్ ఇన్ టు ద వీడియో మా. The first question from unit number 1 is, what is cyber security? Explain the various types of cyber threats. Okay, so what is the definition of cyber security is the compulsory. You need to know the meaning of the cyber security. What does cyber security do? It is the application of technology which protects your internet, which protects your devices, right? Cyber security is the application of technologies, processes and controls to protect the system, network, program, devices, data. What it will do? It will protect our devices, it will protect our network, it will protect our data from cyber attackers. Cyber attackers is nothing but unauthorized users. Okay, from unauthorized users, it will protect our data. Next, it is a protection of internet connected devices such as computer. But if a computer or a device or a mobile which is includes hardware and software, it will protect everything through cyber security. If we are keeping passwords, face recognition, everything is related to the cyber security only, no? Giving the security to your devices, to your personal thing. Got it? It is also referred as information technology security. Whatever the information we are storing in electronic platforms, if our devices are connected to the internet, then we will have a high level of chances to get our data known to the unauthorized users. So what it will do, it will give the security provision like data transmission. Vulnerability is nothing but weaknesses, ma. If your system is weak, it will give a hint, it will give a update, everything it will do. So this is the meaning of the cyber security. In basic, in simple terms, we will call it as cyber security is the term which gives protection to our systems, protection to our devices, networks, etc. from unauthorized users or cyber attackers. Here we are discussing only cyber attackers. Cyber attackers is nothing but online attackers, okay, online hackers. What is cyber threat? And cyber threat is a malicious activity. Malicious is nothing but illegal activity made by a one person or a group of persons to steal your data, to gain access to your data, to gain access to your network, disrupt your life in a general. Without your permission, if I am using your gallery, if I am using your phone, if I am using your password for mispurpose, means it is not at all having any protection to your data. You are not having any privacy. Okay, so as technology is increasing day by day, we are really dependent on the mobile phone systems, etc. So that time, how much technology is increasing, that much cyber attackers will also increase. So that time, this cyber security will give the protection. What are the different threats we will have? Threats is nothing but problems we will have through cyber attackers. Okay, they will do cyber attack or malicious attack to your system, where your system operators will get slowed down, then they will gain access to your actual example. As we will see, many of our friends Instagram account will get hacked. Okay, so they will get hacked their accounts, and they will they will misuse their photos, photo morphing will be there. So these are all things we will face through cyber threats only. These are all cyber threats only. Okay, so this is a cyber threat. And what are the different types of cyber threats we are having? Means the first one is malware. Malware is a thing, is a software which it disrupt your software system. Internal damage, it will do internal damage your system. So many of the criminals, cyber criminals, what they will use means this malware only. Okay, if your phone is injected to the computer virus, then this type of malware is attacked. So some of the students, some of the people well known to us, they will use third party organizations like GB WhatsApp,
ఓకే, థర్డ్ పార్టీ వెబ్సైట్స్ లైక్ లైక్ ఐ బొమ్మ, ఓకే. సో లైక్ దిస్ టైప్ ఆఫ్ ప్లాట్ఫామ్స్ ఆర్ థర్డ్ పార్టీ వెబ్సైట్స్. వెన్ యు ఆర్ లాగింగ్ టు ద థర్డ్ పార్టీ వెబ్సైట్స్, యువర్ డేటా విల్ గెట్ స్టీల్ అండ్ నెంబర్ ఆఫ్ యాడ్స్ విల్ గెట్, ఓకే, యువర్ ఫోన్ విల్ గెట్ స్లో డౌన్ కంపేర్ టు ది ప్రీవియస్ థింగ్. ఓకే, సో దిస్ ఇస్ ద మాల్వేర్ అటాక్. అండ్ వాట్ ఆర్ ద డిఫరెంట్ టైప్స్ ఆఫ్ మాల్వేర్స్ వీఆర్ హ్యావింగ్? లైక్ ర్యామ్సమ్వేర్ వీఆర్ హ్యావింగ్, ట్రోజాన్స్, వామ్స్, ఓకే, సాఫ్ట్వేర్ వైరసెస్, బాట్నెట్. సో లైక్ దిస్ యూ నీడ్ టు ఎంటర్, యూ నీడ్ టు రైట్ ఇట్ ఇన్ ద ఎగ్జామినేషన్. ఓకే, సెకండ్ వన్ యు ఆర్ హ్యావింగ్ బ్యాక్డోర్ మా. బ్యాక్డోర్ ఇస్ నథింగ్ బట్ ఎనీ మెథడ్ రిఫర్స్ టు ఆథరైజ్డ్ ఆర్ అన్ఆథరైజ్డ్. సి, ఇఫ్ యు ఆర్ లాగింగ్ యువర్ ఈమెయిల్ విత్ 1 phone అండ్ అనదర్ ఫోన్, యూ విల్ గెట్ ఎస్ బ్యాక్డోర్ యాక్సెస్. మీన్స్ మెనీ ఆఫ్ వీ విల్ డూ ఇన్ ఆర్ హోమ్స్, వీ విల్ యాక్సెస్ ఆర్ పేరెంట్స్ మొబైల్. సో హియర్ ఇన్ వాట్సాప్ ఆల్సో వీ విల్ హ్యావ్ యాక్సెస్ థింగ్. Okay, so that is also a main risk you will have when you access with other phones. They are having a high chances to get your data and you get you a cyber threat. Okay, next, third one, form jacking. So form jacking is nothing but malicious code into online forms. So we will fill some online forms, right? In WhatsApp, they will send Meesho, Ambani is giving 3 months recharge, and Modi, Narendra Modi is giving 1 lakh rupee. Like that, they will share it to 10 members, friends. Like that, if you are sharing that type of links, if you are clicking on that type of links, if you are filling the form in that type of links, means your data will be seen to the unauthorized users. That is called form jacking. It is a malicious code which is injected in online forms. Okay, next one, crypto jacking. Crypto jacking is nothing but currency related threats. Okay, as we will see, bitcoins trading. Okay, so this type of crypto jacking threats also we will have. Next one, distributed denial of service, that is DDoS. Distributed denial of service is nothing but they will give a number of messages to you. If you are getting too many messages to your mobile, then your phone gets slowed down. Okay, so making the systems and making the networks with full of messages, spam messages. Here also we will have in Chrome bomb messages. Many of us also we have tried with our friend's number. If you enter that number, means it will send continuous OTPs to that system. That time what will happen, the system will get slowed down in their operation, performing operation. That is called denial service. Next you have domain name system. Domain name system is another type of cyber threat. What is this domain name system? Means, for example, Amazon is the real website. Okay, AMAZON, Amazon is the real website we were asking. But many of the others, what they will do, means AMOZON, like that one letter they will change, they will say, they will keep the same logo. Especially we will see this type of fake shopping things in Chrome only. Okay, number of people were I think experienced only. So domain name system is using somebody's logo and with only minor change. We can't predict like minor change, right? So atlanti minor change gamaninchinappudu dani domain name service manam em anukuntam, adi it's a original website we will think, but it's not a original website because in place of A, they have mentioned O. AMAZON is the Amazon. AMOZON is the Amazon. So that is type of domain name system cyber threats we will have. Next, you will have warfare, cyber warfare. So this is the thing where it will use to target a company. Sorry, a country. Okay, if you want to know another country secret, then this type of things will be used. And next one, you are having espionage. Espionage is nothing but to steal the secrets of another company. It's like botnets or spear phishing, etc. Okay, ninth one is cyber terrorism. Cyber terrorist, what they will do, means they will try to damage the data of the country. Okay, they will try to damage the government systems. Like that, they will do like a terrorism. Okay, but online terrorism they will do. They will not target to the people, but they will target to the government. They will target to the data. Like that, they will do. That is called cyber terrorism. Tenth one, you are having spam. As we all know, every day we will get number of spam mails in our Gmail. So that is the spam mails.
సో ఇట్ ఈస్ ఎ హార్మ్ఫుల్ లింక్స్. ఇట్ విల్ కన్సిస్ట్ ఆఫ్ డోంట్ క్లిక్ ఎనీ లింక్స్ ఇన్ యువర్ మెయిల్స్. ఓకే, సో చాలామంది తెలియక లైక్ ఐ హ్యావ్ ఆల్సో సీన్ ఇన్ మై వాట్సాప్ ఆల్సో వన్ స్టూడెంట్ వాజ్ మెసేజ్డ్ దట్ మ్యామ్ ఇన్ ఇన్స్టాగ్రామ్ వన్ ట్రేడింగ్ యాప్ ఈస్ దేర్, వన్ అకౌంట్ ఈస్ దేర్, దే హ్యావ్ సెట్ టు ఇన్వెస్ట్ 1000 rupees ఆఫ్టర్ 1 minute, ఇట్ విల్ ఆఫ్టర్ 10 minutes ఇట్ విల్ బికమ్ 2000 లైక్ దట్ దే హ్యావ్ సెట్, బట్ ఆఫ్టర్ పేయింగ్ 1000 ఐ హ్యావ్ లాస్ట్ దట్ 1000. అండ్ వన్ మోర్ స్టూడెంట్ ఆల్సో సెట్ దట్ ఐ వాంట్ 20,000 మ్యామ్, ఐ హ్యావ్ లాస్ట్ 20,000 ఇన్ బెట్టింగ్ లైక్ దట్ హీ వాజ్ ఆస్కింగ్. సో యాజ్ యూ పీపుల్ ఆర్ ఎడ్యుకేటెడ్ యూ షుడ్ నాట్ ఫాల్ ఇన్ టు దిస్ ఫ్లాస్. ఓకే, సో దిస్ ఇస్ ద థింగ్. నెక్స్ట్ యూ ఆర్ హ్యావింగ్ యాడ్వేర్. యాడ్వేర్ వీ ఆల్ నో డిఫరెంట్ టైప్స్ ఆఫ్, ఇఫ్ యూ క్లికింగ్ ఆన్ సమ్ వెబ్సైట్స్ మీన్స్ యూ విల్ we will find different types of adwares. So they will give different types of ads in that. So it is also a type of cyber threat. Okay, so don't click anybody app ads. Okay, next you are having cyber crime. Out of this 12 points, prepare any 7 to 8 points and write it in the examination for 8 marks. 8 to 9 points is must and should, no need to learn 12 points. If you are comfortable in learning 12 points, you can learn. Okay, second question from unit number 1 is, what is vulnerability? Explain the types and causes of vulnerability. Vulnerability means weakness. If your system is weak, if your system is having slowdown, then criminals have, cyber attackers will have a high level of chances to access your data. ఓకే, సో మనం ఇప్పుడు టచ్ ఫోన్స్ యూజ్ చేస్తున్నాం. ఆండ్రాయిడ్ ఫోన్కి ఐఫోన్కి వీ విల్ హ్యావ్ నెంబర్ ఆఫ్ డిఫరెన్సెస్, నెంబర్ ఆఫ్ చేంజెస్ త్రూ సెక్యూరిటీ థింగ్. Right, got it? So like that only, if you are using old version of the mobile phones and compared to the new version, old version will have weakness in the system. It will not protect your system that much compared to the new technology, right? So that is called vulnerability. What are the difference causes we will get to get our system weakness? Means first one is complexity. Complexity is nothing but complex system increase the probability of flaws. Okay, so if your system is too much complex to understand, then it will be too much hard to make the configuration bugs, etc. Okay, next to familiarity. Familiarity is nothing but cyber attackers will do cyber crime with common code. Some of the things will get lead to the vulnerabilities also. Okay, next to connectivity. If your device is connected with too many things, if your mail is connected with too many devices, then you are having a higher chance of to get vulnerability. Next, the fourth one, poor password management. So some of the people will keep 0000 as password, 123456789 as password, poor password management. I want to share that in India, government will store the data with the password of 264 bits password they will keep for the to secure the data. That time, one time what happened means cyber attackers were decoded the 264 bit GB also. సో అంత పెద్ద పాస్వర్డ్నే డీకోడ్ చేసినప్పుడు మన ఫోన్కి పెట్టుకున్న పాస్వర్డ్ ఈజీగా డీకోడ్ చేస్తారు కదా. దట్ టైమ్ పూర్ పాస్వర్డ్ మేనేజ్మెంట్ ఈజ్ ద మెయిన్ కాజ్ టు గెట్ వల్నరబిలిటీ. నెక్స్ట్ ఆపరేటింగ్ సిస్టమ్ ఫ్లాస్. ఇఫ్ యువర్ ఫోన్ ఈజ్ నాట్ అప్ టు డేట్ టు ద యాక్సెస్, దెన్ యూ ఆర్ హ్యావింగ్ హై ఛాన్సెస్ ఆఫ్ గెటింగ్ స్లో డౌన్. ఓకే, నెక్స్ట్ యూఆర్ హ్యావింగ్ ఇంటర్నెట్ సాఫ్ట్వేర్ బగ్స్, పీపుల్. ఓకే, పీపుల్ ఇన్ నాట్ లెర్నింగ్ ఫ్రమ్ పాస్ట్ మిస్టేక్, ఆల్రెడీ యువర్ అకౌంట్ వేర్ హ్యాక్ బట్ స్టిల్ యూఆర్ నాట్ rectifying your mistake. So that is also a thing. Okay, next, what are the types of vulnerability we will have? Hardware, software, network, personal and physical side. Hardware is a type of where your system is getting humidity, dust, rust, soiling. Atlantappudu your system will get slow down. And software means memory safety. If your system is not up to date, if you are not having any lack of security, okay, that is software. Network is nothing but insecure network. If you are finding LAN is the networks only, no? If your communication lines is not at all having a proper security, then whatever the devices connected to that network will also get affected. Okay, this is a type of vulnerability. Fourth one is personal. Personal is nothing but poor recruiting password, password management, and we are not having awareness about the cyber threats, like this type of things. Next, physical side is there. Organization is also there.
ఓకే, అవుట్ ఆఫ్ దిస్ 6 పాయింట్స్ యూ నీడ్ టు రిమెంబర్ దిస్ 6 పాయింట్స్, ఇట్స్ కంపల్సరీ. అండ్ థర్డ్ క్వశ్చన్ వాట్ దే విల్ ఆస్క్ మా, వాట్ ఈస్ సాఫ్ట్వేర్ వల్నరబిలిటీ. ఓకే, స్పెసిఫికలీ సాఫ్ట్వేర్ వల్నరబిలిటీ, వాట్ ఆర్ ద థింగ్స్ యూ ఆర్ హ్యావింగ్. హియర్ యూ విల్ హ్యావ్ బ్రోకెన్ యాక్సెస్, క్రిప్టోగ్రాఫిక్ ఫెయిల్యూర్స్, ఇంజెక్షన్, జస్ట్ నో వీ హ్యావ్ డిస్కస్డ్, సిస్టమ్ కన్ఫిగరేషన్ ఆల్సో. ఫిఫ్త్ వన్ వల్నరబిలిటీ, అవుట్డేటెడ్ కంపోనెంట్స్, మీన్స్ ఇఫ్ యువర్ ఫోన్ ఈజ్ నాట్ అప్ టు డేట్. ఈ వాట్సాప్ విల్ గెట్ అప్డేటెడ్ ఎవ్రీ 2 మంత్స్, 1 మంత్, 3 మంత్స్, లైక్ దట్. ఇఫ్ యు ఆర్ నాట్ అప్డేటెడ్ టు దట్ వాట్సాప్ మీన్స్ యు ఆర్ ఫైండింగ్ విత్ ద ఓల్డ్ వాట్సాప్ ఓన్లీ. మీన్స్ ఎవ్రీ 2 to 3 మంత్స్ ద కంపెనీస్ విల్ సెక్యూర్ దర్ పాస్వర్డ్, సెక్యూర్ దర్ కస్టమర్స్ డేటా, ఎవ్రీథింగ్ దే విల్ డూ. నెక్స్ట్ 6th one, ఐడెంటికేషన్ అండ్ అథారైజేషన్ ఫెయిల్యూర్స్, మీన్స్ యూజర్ నేమ్, పాస్వర్డ్, ఫేస్ రికగ్నిషన్, ఓకే, ఫింగర్ ప్రింట్, ఇస్ ఆర్ ఆల్ ద టైమ్స్ ఆఫ్ సాఫ్ట్వేర్ వల్నరబిలిటీ. నెక్స్ట్ సాఫ్ట్వేర్ అండ్ డేటా ఇంటిగ్రిటీ ఫెయిల్యూర్స్, ఇన్సెక్యూర్ డిజైన్, ఓకే, దీస్ ఆర్ ఆల్ థింగ్స్ యూ విల్ హ్యావ్. అండ్ 4th question, మా సైబర్ సెక్యూరిటీ ఛాలెంజెస్, వాట్ ఆర్ ద ఛాలెంజెస్ of cyber security. Got it? Cyber security is a main component of company's overall national security, because our national people's or national in all Indians' data are protected, should be taken to the government only. In India, there are so many challenges related to the cyber security, right? So as a government should give the security to the people's data. So main motto of cyber security is to secure the government organization, to secure the confidential data, to secure the private organization servers, to secure the people's private environment. Okay, this is the main challenge. So here the first one is ransomware evolution. Ransomware evolution is a day by day growing areas of cyber crimes, where IT professionals and business leaders need a powerful recovery strategy against malware attack. So if cyber crimes are increasing day by day, our IT field should have more thing to inject the malware thing anamata. So okavela if your device is attacked through cyber crime, cyber attackers, through cyber threats, you should have a recovery technique. Okay, this is the first thing. Next one, blockchain revolution you will have. Next one, IoT threats, that is Internet of Threats. 4th one, AI expansion. As technology is increasing, AI is also increasing. Robotics, learning, planning, speech recognition, everything. Next, serverless app vulnerability, means third party app which depends on the third party app organizations. We should not have that third party organizations. Okay, a company should have separate server, that is serverless apps vulnerability you will have. Next and the last question is important, ma, network architecture. Okay, network architecture means how the network architecture will protect the managing data of a people's data whichever is connected to the network. Okay, here fault tolerance, if a service or a connection is annulled, it alternate routes to the another traffic, right? So this is the first one. Second one, scalability. Scalability is a hierarchical model, tree structure. If one network is attacked, remaining should get services. Okay, next you will have a quality of services, means communicating, importance, everything should be given to the quality of services to the people. Next you will have types of network, as you all know, LAN, MAN, WAN. This you can write it by your own. And types of network, peer-to-peer network, client-to-server network. Okay, peer-to-peer network is network is connected with the different computers. See, as if you see the diagram, you will easily get to know. And advantages and disadvantages, not that much important. And client-server architecture, as you all know, clients will ask the information to the internet, server will give the response to this clients. Okay, this also you have already learned in e-commerce in 5th semester. So from unit number 1 students, cyber security threats, vulnerabilities is important. What is vulnerability? And we explain the software vulnerability and causes and types of vulnerability. These 2 questions is very much important. And this is all about the video, as many of you were requested for the explanation. Finally, your explanation video. Let me know in the comment section how many members we have watched fully this video, whether my explanation is understandable or not, whether I am only getting doubt, but that this many students are asking whether my explanation is understandable
available or not, like that I am asking. I am extremely sorry for the late videos because here I am having some technical issues in my area. So I will try to upload the explanation videos by end of the day. You don't worry. If you have seen our videos, మన ఛానల్లో వీడియోస్ చూస్తే మీకు ఈజీగా అర్థమైపోతుందని అనుకుంటున్నాను. దిస్ PDFs I have already shared in the Telegram group. So all the very best for your examination as well as the preparation. If you are having any doubts, you let me know in the comment section. See you all in next video. Bye-bye students and all the very best. See, second unit lo first important question is HTTP applications. See, in this unit you will have three questions: HTTP application, IAM and SOAP properties. Okay, so this three will be in. So HTTP means hypertext transfer protocol. See, if we are searching any information in internet, mana information edana internet lo search chesinappudu manaki https / ఇట్లాంటివి అన్నీ వస్తాయి కదా, ఆ ప్రోటోకాల్స్లో కూడా వాడు ఇంజెక్ట్ చేస్తే ఓకే అది మనం టైప్ చేసేది మొత్తం వాళ్ళ దగ్గరికి వెళ్ళిపోతుంది అనమాట. సో ఇంత టైప్ ఆఫ్ హ్యాకింగ్ స్కిల్స్ అనేది ఉంటుంది. HTTP అప్లికేషన్ అండ్ సర్వీసెస్ వాట్ ఇట్ విల్ డూ మీన్స్ ఇట్ ఈజ్ ఏ అప్లికేషన్ లేయర్, అంటే ఫస్ట్ లేయర్ ఆఫ్ ది ప్రోటోకాల్. వితౌట్ దిస్ వీ కాంట్ సర్చ్ ఎనీథింగ్ ఇన్ క్రోమ్ అనే కాదు ఏదైనా కూడా. ఓకేనా? సో ట్రాన్స్మిటింగ్ డాక్యుమెంట్స్ కానీ, ఇప్పుడు మనం నా ఉన్న డాక్యుమెంట్స్ నీకు పంపాలన్నా కూడా మనకి ప్రోటోకాల్స్ ఈజ్ మస్ట్ అండ్ షుడ్. ఓకే, HTTP ఈజ్ యూజ్డ్ ఫర్ కమ్యూనికేషన్ ఓవర్ ద ఇంటర్నెట్. ఓకే, వాట్సాప్లో కానివ్వండి, ఇన్స్టాగ్రామ్లో కానివ్వండి, ఎక్కడన్నా కానివ్వండి, కమ్యూనికేషన్ కావాలి అంటే మనకు ప్రోటోకాల్స్ లేనిది వెబ్సైట్ అనేది డిసెంట్ కాదు. ఓకేనా? ఇది ఇంట్రడక్షన్. ఇది ఇది త్రీ లైన్స్ రాయండి. నెక్స్ట్ ఇందులో ఫస్ట్ వన్ ఏమంటున్నాడు, పర్సనల్ ఇన్ఫర్మేషన్ లీకేజ్. పర్సనల్ ఇన్ఫర్మేషన్ లీకేజ్ ఈజ్ నథింగ్ బట్ కాన్ఫిడెన్షియల్ ఇన్ఫర్మేషన్ని లీక్ చేసేది ఉంటుందన్నమాట. ఇప్పుడు నీ ఇన్ఫర్మేషన్ ఏ టైమ్స్లల్లా, వాట్ ఆర్ ద కాజెస్ ఇట్ విల్ బి గెట్ నీ ఇన్ఫర్మేషన్ లీక్ అయిందంటే వాట్ ఆర్ ద రీజన్స్ ఇట్ ఈస్ హ్యావింగ్. ఓకే, ద ఫస్ట్ వన్ రీజన్ ఈజ్ ఇన్ఫర్మేషన్ ఈజ్ షేర్డ్ నాన్ సెక్యూర్ టూల్స్. అంటే ఏ వెబ్సైట్లో పడితే ఆ వెబ్సైట్లో నువ్వు, ఫర్ ఎగ్జాంపుల్ దే విల్ టెల్ లైక్ ఫ్రీ డీమ్యాట్ అకౌంట్ ఇట్లాంటివి అన్నీ అంటాడు కదా. సో ఏ వెబ్సైట్లో పడితే, ఏ టూల్స్లో పడితే నీ ఇన్ఫర్మేషన్ ఇఫ్ యూ హ్యావ్ షేర్డ్ మీన్స్ యూ విల్ గెట్ ఏ హై ఛాన్స్ ఆఫ్ గెటింగ్ యూర్ సైబర్ అటాక్స్. ఓకే, సో ఆన్లైన్ ఫామ్ ఫిల్ చేస్తే 100 రూపీస్ వస్తాయి. ఈ ఫామ్స్ని 10 మందికి షేర్ చేసుకుంటే నీ ఆధార్ కార్డ్, నీ పాన్ కార్డ్ నెంబర్ చెప్తే 1000 రూపీస్ వస్తాయి. ఇట్లాంటివన్నీ చెప్తే ఏమవుతుంది అంటే నీ డేటా అనేది యూఆర్ డిస్క్లోజింగ్ విత్ ఎవ్రీబడి. ఓకే, సో పర్సనల్ ఇన్ఫర్మేషన్ లీకేజ్ అనేది ఫస్ట్ అటెంప్ట్లో ఉంటుంది. నెక్స్ట్ సెకండ్ ఏంటంటే, యాక్సిడెంట్లీ రాంగ్ రిసిపెంట్కి నువ్వు ఇన్ఫర్మేషన్ అనేది పంపించినప్పుడు, ఇఫ్ యూ హ్యావ్ యాక్సిడెంట్లీ షేర్డ్ యువర్ ఇన్ఫర్మేషన్ టు రాంగ్ రిసిపెంట్, ఓకే, దట్ టైమ్ ఆల్సో యువర్ ఇన్ఫర్మేషన్ విల్ గెట్ డిస్క్లోడ్ విత్ అదర్స్ అన్నోన్ పీపుల్. ఓకే, సో క్రిమినల్లీ యూజువలీ ఆప్టెయిన్ ద డేటా ఐదర్ బై ఫిజికల్ థెఫ్ట్ ఆర్ పబ్లిక్ ఇన్ఫర్మేషన్ ఆర్ బ్రీచెస్. ఓకే, సో సైబర్ క్రిమినల్స్ ఆర్ క్రిమినల్స్ హౌ దే విల్ గెట్ యువర్ డేటా మీన్స్ బై ఫిజికల్ థెఫ్ట్. మీన్స్ యువర్ ఫిజికల్ డాక్యుమెంట్స్ లైక్ ఆధార్ కార్డ్, పాన్ కార్డ్ ఫిజికల్గా వాడికి దొరికినప్పుడు కానీ, లేదు అని అంటే పబ్లిక్ ఇన్ఫర్మేషన్ లైక్ ఆఫ్టర్ షాపింగ్ మాల్స్ బయట మనకి ఇన్ఫర్మేషన్ రాసుకుంటారు కదా, ఫోన్ నెంబర్, ఆధార్ కార్డ్, దట్ టైం వాళ్ళు ఏం చేస్తారు అని అంటే వాళ్ళు పర్సన్స్కి అమ్ముతారు అనమాట. అంటే ఇట్లాంటి డేటా అనేది, ఇప్పుడు మనం ఇంకొకటి చెప్పాలంటే ఇంటర్నెట్ షాపుల్లో మనం ఎప్పుడైనా ఆధార్ కార్డ్ జిరాక్స్ తీసుకున్నా కూడా ఆ జిరాక్స్ వాడు వేరే వాళ్ళకి అమ్మే ఛాన్స్ కూడా ఉంటుంది అనమాట. సో పబ్లిక్ ఇన్ఫర్మేషన్ కానీ ఇన్ఫర్మేషన్ తెఫ్ చేసుకోవచ్చు. డేటా బ్రీచెస్ అని అంటే ఇఫ్ యువర్ సిస్టమ్ ఈజ్ లో ఇన్ వల్నరబిలిటీ దెన్ యూఆర్ హ్యావింగ్ ఏ హై ఛాన్సెస్ ఆఫ్ గెటింగ్ లీకేజ్ అనమాట. నెక్స్ట్ సెకండ్ వన్, ఫైల్ అండ్ పాత్ నేమ్ బేస్డ్ అటాక్. సో ద పాత్ ట్రావెల్సర్ అటాక్, ఇందులో ఫస్ట్ వన్ ఏం చెప్పిన, పర్సనల్ ఇన్ఫర్మేషన్ లీకేజ్. నేను అది మాట్లాడు. సెకండ్ వన్ ఫైల్ అండ్ పాత్ నేమ్ అటాక్. ఫైల్ అండ్ పాత్ నేమ్ అటాక్ ఈజ్ నథింగ్ బట్ నీ యొక్క అటాక్ని, ఫర్ ఎగ్జాంపుల్ సేమ్ ఇంతకుముందు అమెజాన్ అని చెప్పిన కదా, ఆ అమెజాన్ యొక్క పాత్ని కానీ డొమైన్ నేమ్ని కానీ ఇఫ్ యు ఆర్ హ్యాకింగ్ మీన్స్ వాట్ ఎవర్ ద కనెక్టెడ్ పీపుల్ ఆర్ దేర్ విల్ ఆల్సో గెట్ హ్యాక్డ్ త్రూ దట్. ఓకే, అది ఫైల్ అండ్ పాత్ నేమ్ అటాక్. ఓకే, ఇందులో మెలీషియస్ యూజర్స్ కెన్ యూజ్ దిస్ అటాక్ మెథడ్ టు యాక్సెస్ ద సీక్రెట్ అండ్ సెన్సిటివ్ డేటా లైక్ పాస్వర్డ్స్. వాట్ దే విల్ యూజ్,
దే విల్ యూజ్ యువర్ డేటా, నీ పాస్వర్డ్స్ ఏమేమి ఉంటాయి, నీ ఫోన్ని నీకు తెలియకుండానే యూజ్ చేసినట్టు కూడా ఉంటుంది, స్పైవేర్ అంటారు దాన్ని. ఓకేనా? దిస్ టైప్ ఆఫ్ థింగ్స్ ఆల్సో ఈజ్ నోన్ యాజ్ ఫైల్ అండ్ పాత్ నేమ్ అటాక్ అనమాట. థర్డ్ వన్ ఈజ్ డిఎన్ఎస్ స్పూఫింగ్. డిఎన్ఎస్ ఈజ్ నథింగ్ బట్ డొమైన్ నేమ్ సర్వర్ సిస్టమ్ స్పూఫింగ్. సో జస్ట్ నో వీ హ్యావ్ డిస్కస్ ను డొమైన్ నేమ్ సిస్టమ్ స్పూఫింగ్ ఈజ్ అన్ అటాక్ విచ్ ఈస్ చేంజ్డ్ డిఎన్ఎస్ రికార్డ్ ఆన్లైన్ ట్రాకింగ్ రికార్డ్. ఫర్ ఎగ్జాంపుల్, ఇఫ్ యు ఆర్ సర్చింగ్ ఫర్ అమెజాన్ ఇన్ ద క్రోమ్, ఫస్ట్ వెబ్సైట్ విల్ బీ అమెజాన్ ఓన్లీ, సెకండ్ వెబ్సైట్ విల్ బి ఏఎంఓ జెడ్ఓఎన్. జస్ట్ నో వీ హ్యావ్ డిస్కస్డ్ ఇన్ ఫస్ట్ ప్లాట్ఫామ్. ఇఫ్ యు ఆర్ బై మిస్టేక్లీ ఇఫ్ యు ఆర్ క్లికింగ్ ఆన్ ది సెకండ్ వెబ్సైట్ దెన్ ఆల్ ద థింగ్స్ వేర్ డైరెక్టెడ్ టు ది ఫేక్ వెబ్సైట్స్ ఓన్లీ. దాన్నే డిఎన్ఎస్ స్పూఫింగ్ అని అంటాం. అర్థమైందా? నెక్స్ట్ ఫోర్త్ వన్, లొకేషన్ హెడర్ స్పూఫింగ్. లొకేషన్ హెడర్ స్పూఫింగ్ ఈజ్ నథింగ్ బట్ మల్టిపుల్ ఆర్గనైజేషన్ సర్వర్ మస్ట్ చెక్ ద వాల్యూస్ ఆఫ్ లొకేషన్ అండ్ కంటెంట్ లొకేషన్ ఎర్రర్స్. లొకేషన్ హెడర్ అంటే ఏంటంటే నీ లొకేషన్ని బట్టి, ఓకే, సో లొకేషన్ని బట్టి ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇన్ గూగుల్ మ్యాప్స్ దే విల్ ట్రై టు ఫైండ్ అవుట్ యువర్ అడ్రస్ ఆల్సో. ఇఫ్ యు ఆర్ అదే జీమెయిల్ ఏదో ఉంటే, మొన్న నువ్వు చెప్పినావు కదా ఏదో జీమెయిల్లో వెళ్ళి వాళ్ళు ఎక్కడ ఉన్నారు మ్యాప్స్లలో కూడా చూసుకోవచ్చు. సో దిస్ టైప్ ఆఫ్ అప్లికేషన్ సర్వీస్ ఆల్సో వీ ఆర్ హ్యావింగ్ ఇన్ HTTP అప్లికేషన్. ఓకే, అది లొకేషన్ హెడర్. అండ్ లాస్ట్ వన్ ఈజ్ అథెంటికేషన్ క్రెడెన్షియల్స్. అథెంటికేషన్ ఈజ్ నథింగ్ బట్ యూజర్ నేమ్, పాస్వర్డ్స్, వెదర్ యు ఆర్ ఆథరైజ్డ్ పర్సన్ ఆఫ్ దట్ పర్సన్, ఆథరైజ్డ్ పర్సన్ ఆఫ్ దట్ మెయిల్ ఆర్ నాట్, దే విల్ చెక్. దాన్ని అథెంటికేషన్ క్రెడెన్షియల్స్ అంటారు. అంటే పర్టికులర్గా పిన్ కానీ, ఫింగర్ ప్రింట్ కానీ, పాస్వర్డ్స్ కానీ, ఇట్లాంటివన్నీ అడుగుతుంది అనమాట, వెదర్ యు ఆర్ ఆథరైజ్డ్ పర్సన్ ఆర్ నాట్. సో దిస్ ఇస్ కాల్డ్ అథెంటికేషన్ క్రెడెన్షియల్స్. ఓకే, అండ్ నెక్స్ట్ వన్ ప్రాక్సీస్ అండ్ కేచింగ్. ప్రాక్సీస్ అండ్ కేచింగ్ అని అంటే ఏంటంటే ప్రాక్సీస్ ఆర్ మెన్ ఇన్ ద మిడిల్, మీన్స్ మీడియేటర్స్, మిడిల్ థర్డ్ పార్టీ ఆర్గనైజేషన్స్, థర్డ్ పార్టీ పార్టీస్ ఆర్ నోన్ యాజ్ ప్రాక్సీస్ అండ్ కేచెస్. హియర్ ఇన్ఫర్మేషన్ ఫర్ ఎగ్జాంపుల్ GB వాట్సాప్, లైక్ థర్డ్ పార్టీ వెబ్సైట్స్, ఓకే, ఇట్లాంటివన్నీ ఏమవుతాయంటే ప్రాక్సీస్ అండ్ కేచెస్ అవుతుంది అనమాట. ఇది కూడా HTTP ప్రోటోకాల్ అనేది డ్యామేజ్ అయ్యేగా చూస్తుంది. అర్థమైందా? దిస్ 6 పాయింట్స్ ఓన్లీ యూ విల్ హ్యావ్. దిస్ 6 పాయింట్స్ యూ నీడ్ టు రిమెంబర్, ఈచ్ పాయింట్ యూ నీడ్ టు రైట్ ఇట్. ఇఫ్ ఆన్సర్ ఈజ్ నాట్ గెటింగ్ ఏమంటారు లెందీ అవ్వకపోతే ఇట్లా రాయండి HTTP అని పెట్టి. ఓకే, హియర్ యు ఆర్ హ్యావింగ్ పర్సనల్ ఇన్ఫర్మేషన్ లీకేజ్, హియర్ యు ఆర్ హ్యావింగ్ ఫైల్ అండ్ పాత్ నేమ్ లైక్ దట్, ట్రై టు డ్రా ద ఫ్లో చార్ట్స్, దెన్ ఆన్సర్ విల్ బీ లెందీ అండ్ రిమైనింగ్ 6 పాయింట్స్ ఆల్సో యూ కెన్ రైట్ ఇట్. ఓకే, సో HTTP అవుట్ ఆఫ్ 3 ఆన్సర్స్లో మీకు ఏ ఆన్సర్ ఈజీగా అవుతుందో ఫస్ట్ 2, ఆ 2 ఆన్సర్స్ నేర్చుకుంటే సరిపోతుంది. ఓకే, సో నెక్స్ట్ సోప్ సర్వీసెస్. సోప్ సర్వీసెస్ విల్ బీ ఈజీ ఓన్లీ. సోప్ ఈజ్ అన్ API మెసేజింగ్ ప్రోటోకాల్. ఇట్ ఈజ్ ఆల్సో ఎ టైప్ ఆఫ్ ప్రోటోకాల్. SOAP స్టాండ్స్ ఫర్ సింపుల్ ఆబ్జెక్ట్ యాక్సెస్ ప్రోటోకాల్. సింపుల్ ఆబ్జెక్ట్ యాక్సెస్ ప్రోటోకాల్. ఇట్ ఈజ్ ఎ XML బేస్డ్ ప్రోటోకాల్ అనమాట. అంటే దీనికి ఒక పర్టికులర్గా ఫామ్ అనేది ఉండదు, ఇదే స్ట్రక్చర్ ఫామ్ అవ్వాలి అని రూల్ లేదు. వెబ్లో ఆల్రెడీ మేము నేర్చుకుంటాం XML ఈజ్ ద యూజర్ డిఫైన్, వాట్ ఎవర్ ద ఇంగ్లీష్ లాంగ్వేజ్ వీఆర్ యూజింగ్ దట్ విల్ ఓన్లీ వీ కెన్ కమ్యూనికేట్ విత్ ద థింగ్ అనమాట. అదే ఇంగ్లీష్ లాంగ్వేజ్ యూస్ అయితే XML బేస్డ్ ప్రోటోకాల్. వాట్ ఇట్ విల్ డూ, ఇట్ విల్ ప్రివెంట్స్ ద అనాథరైజ్డ్ యాక్సెస్. ఇఫ్ యూ ఎనీ పర్సన్, అనాథరైజ్డ్ పర్సన్స్ ఈజ్ డూయింగ్ ఎనీ మెలీషియస్ యాక్టివిటీస్, ఈ సోప్ ప్రోటోకాల్ ఏం చేస్తుందంటే ఆపుతుంది, వాళ్ళని అలౌ చేయదు అనమాట. ఓన్లీ ఆథరైజ్డ్ పర్సన్స్, దే విల్ హ్యావ్ సమ్ రూల్స్ అండ్ రెగ్యులేషన్స్ లైక్ పిన్స్ కానీ ఇట్లాంటివన్నీ పెట్టేసి, వెబ్ స్టాండర్డ్స్ ఉంటాయి ఇవన్నీ రెగ్యులేట్ అయిన ఆథరైజ్డ్ పర్సన్స్కే అలౌ అనేది ఉంటుంది లోపలికి. ఓకేనా? దాన్ని సోప్ సర్వీసెస్ అంటాం. సోప్ సెక్యూరిటీ వల్ల రిస్క్ ఏంటంటే, వాట్ ఆర్ ద రిస్క్ వీ విల్ గెట్, మీన్స్ కోడ్ ఇంజెక్షన్స్. కోడ్ ఇంజెక్షన్స్ ఈజ్ నథింగ్ బట్ జస్ట్ నో ఐ హ్యావ్ సెడ్ నో లింక్స్ కానీ, ఏ లింక్స్ పడితే ఆ లింక్స్ క్లిక్ చేసినప్పుడు ఆ పర్టికులర్ లింక్స్లో కోడ్ అనేది ఉంటుంది, ఇంజెక్ట్ అయి ఉంటుంది. ఓకే, సో లైక్ దట్ దట్ ఈజ్ ఆల్సో డేటాబేస్ హ్యాకింగ్ అనమాట. సెకండ్ వన్, బ్రీచ్డ్ ఆర్ లీక్డ్ యాక్సెస్. బ్రీచ్డ్ ఆర్ లీక్డ్ యాక్సెస్ ఈజ్ నథింగ్ బట్ వెన్ యువర్ డేటా ఈజ్ డిస్క్లోజ్డ్ విత్ ద అన్ఆథరైజ్డ్ పర్సన్స్ బై మిస్టేక్లీ ఆర్ ఎనీథింగ్, అట్లాంటప్పుడు నీ డేటా అనేది లీకేజ్ అనేది అవుతుంది. అట్లాంటప్పుడు ఈ సోప్ రిస్క్ అనేది కూడా ఉంటుంది కదా, అప్పుడంటప్పుడు ఇదేం చేయలేదన్నమాట. అండ్ నెక్స్ట్ DDoS. DDoS ఈజ్ డిస్ట్రిబ్యూటెడ్ డీనియల్ ఆఫ్ సర్వీస్. జస్ట్ నో వీ హ్యావ్ డిస్కస్ ఇన్ యూనిట్ నెంబర్ 1, ఫుల్ ఆఫ్ మెసేజెస్. బల్క్ మెసేజెస్ వచ్చినప్పుడు సిస్టమ్ కాన్ఫిగరేషన్ అనేది స్లో అయిపోతుంది. సేమ్ ఉంటుంది సైబర్ సెక్యూరిటీలో, మీరు ఏది రాసినా కూడా రిలేటెడ్ రాసినా సేమ్ ఉంటుంది. ఆ పాయింట్ సెలెక్ట్ తెచ్చిన, ఈ పాయింట్ సెలెక్ట్ తెచ్చిన,
మన మెయిన్ టాపిక్ ఏంది, సైబర్ క్రైమ్ గురించి, సైబర్ సెక్యూరిటీ గురించి మాట్లాడుకుంటాం. నెక్స్ట్ సెషన్ హైజాకింగ్. సెషన్ హైజాకింగ్ ఈజ్ నథింగ్ బట్ కొన్ని కొన్ని ఆన్లైన్ క్లాసెస్లో కానీ సెషన్ అనేది హ్యాక్ చేసి హోస్ట్కే మాట్లాడనీయకుండా చేస్తారు. ఓకే, ఇప్పుడు నార్మల్గా జూమ్ మీటింగ్ తీసుకున్నా కూడా ఓకే వీ విల్ హ్యావ్ నో సెషన్ హైజాక్ చేస్తారు కదా. అంటే జూమ్ అనే కాదు, పెద్ద పెద్ద కంపెనీస్ వేరే వేరే ప్లాట్ఫామ్స్ యూజ్ చేస్తాయి సెషన్స్ అనేది ఆన్లైన్ మీటింగ్స్ పెట్టడానికి. అట్లాంటి సెషన్స్ని కూడా వీడు హ్యాక్ చేశారు. హ్యాక్ చేయడం వల్ల వీనికేంది, దే విల్ లిజన్ దర్ సీక్రెట్స్, వాట్ ఎవర్ దే ఆర్ డిస్కసింగ్ ఇన్ ద మీటింగ్ దే విల్ లిజన్ దట్ టైమ్, దే విల్ నాట్ హ్యావ్ ద సెక్యూరిటీ టు దర్ మీటింగ్ అనమాట. సో వాట్ ఆర్ ద సోప్ సెక్యూరిటీ బెస్ట్ మెథడ్స్, అంటే ఇవన్నీ రిస్క్ అయినప్పుడు ఈ సోప్ ప్రోటోకాల్ ఎలాంటి బెటర్మెంట్ మెథడ్స్ అనేది చెప్తుంది. అంటే ఫస్ట్ వన్, రెగ్యులర్ టెస్టింగ్. మీన్స్ ఇన్ ఎనీ ఆర్గనైజేషన్ రెగ్యులర్గా మీరు ఆర్గనైజేషన్లో ఏమైనా ఫ్లాస్ ఉన్నాయా, ఆర్గనైజేషన్లో ఏమైనా మెలీషియస్ యాక్టివిటీస్ ఏమైనా జరుగుతున్నాయా, ఓకేనా, ఏమైనా డిఫరెంట్గా ఏమైనా జరుగుతున్నాయా అని రెగ్యులర్గా యూ నీడ్ టు అప్ టు డేట్ యువర్ సిస్టమ్స్ అనమాట. సెకండ్ వన్ ఈజ్ ఐఏఎం, ఐడెంటిటీ అండ్ యాక్సెస్ మేనేజ్మెంట్. ఐడెంటిటీ అండ్ యాక్సెస్ మేనేజ్మెంట్ ఈజ్ నథింగ్ బట్ వెరిఫికేషన్. ఓకే, సో యూజర్ నేమ్, పాస్వర్డ్, ఐరిస్. ఓకే, సమ్ బిగ్ బిగ్ కంపెనీస్ విల్ చెక్ కస్టమ్ ఎంప్లాయీస్ ఐస్ రే ఐరిస్ కళ్ళని చెక్ చేస్తుంది కదా, ఫింగర్ ప్రింట్ కానీ, కార్డ్ కానీ, ఇట్లాంటివన్నీ ఐడెంటిటీ యాక్సెస్ మేనేజ్మెంట్ అంట. సో ఇట్లాంటివన్నీ ఐఏఎం అని అంటాం. ఇట్లాంటిది బెస్ట్ మెథడ్ అనమాట. ఓకే, నెక్స్ట్ రిక్వెస్ట్ మానిటరింగ్. ఇఫ్ ఎనీ అదర్ పార్టీ యాప్స్ ఈజ్ రిక్వెస్టింగ్ టు యువర్ మొబైల్, మీన్స్ యూ నీడ్ టు చెక్ వెదర్ ద సర్వర్లెస్ యాప్, అదేం యాప్, వై ఇట్ ఈస్ రిక్వెస్టింగ్ టు యూ అనేది నువ్వు చూసుకోవాలి. సో సింపుల్గా మీకు అర్థం కావాలి అంటే ఫేస్బుక్లో ఏది పడితే అదే ఏ ఫాలో రిక్వెస్ట్ పడితే ఆ ఫాలో రిక్వెస్ట్ని మనం యాక్సెప్ట్ చేసుకుంటే అయితే పోలేం కదా. అంటే వాళ్ళు పెట్టుకున్న ఇన్ఫర్మేషన్ వెదర్ ఇట్ ఈస్ ట్రూ ఆర్ నాట్ వీ డోంట్ నో, రైట్? ఇట్ ఈస్ ఆల్సో బెస్ట్ మెథడ్ టు రిక్వెస్ట్ మానిటరింగ్. నెక్స్ట్, అంటే ఎవరైనా నీకు రిక్వెస్ట్ పెడితే ఈ సోప్ ప్రోటోకాల్ ఏం చేస్తుంది, వెదర్ దే ఆర్ ఆథరైజ్డ్ పర్సన్, వెదర్ దే ఆర్ లీగల్ పర్సన్ ఆర్ నాట్ ఇది చెక్ చేస్తుంది అనమాట. నెక్స్ట్, ఇన్పుట్ వ్యాలిడేషన్. ఇన్పుట్ వ్యాలిడేషన్ అంటే ఏంటంటే, సంథింగ్ ఇఫ్ యు ఆర్ సర్చింగ్ ఇన్ యువర్ ఆర్గనైజేషన్, దిస్ సోప్ ఆబ్జెక్టివ్, సోప్ ప్రోటోకాల్ వాట్ ఇట్ విల్ డూ, వాట్ ఎవర్ యు ఆర్ సర్చింగ్ ఇన్ దట్ ఇన్పుట్, నువ్వు ఏదైతే ఇన్పుట్ నువ్వు పెడుతున్నావో వెదర్ నువ్వు పెట్టేది కరెక్టా లేదా అని క్రాస్ చెక్ చేస్తుంది అనమాట. సి, మనము ఏదన్నా హార్మ్ఫుల్ ఫైల్ని మనం డౌన్లోడ్ చేసుకుంటే మనకి క్రోమ్ మనకి హింట్ ఇస్తుంది, ఇట్ ఈస్ అ హార్మ్ఫుల్ ఫైల్ ఎనీవే డౌన్లోడా అని మనకి ఎస్ ఆర్ నో ఆప్షన్ ఇస్తుంది కదా. ఇట్స్ అ టైప్ ఆఫ్ ప్రోటోకాల్స్, ఆ ప్రోటోకాల్స్ ఎనేబుల్ చేస్తేనే మనం ఇక్కడ ఇట్లాంటి ఆప్షన్ అనేది మనకు వస్తుంది. ఇఫ్ యు ఆర్ నాట్ హ్యావింగ్ దట్ ప్రోటోకాల్, నీకు తెలియదు హార్మ్ఫుల్ PDF అని చెప్పేసి, హార్మ్ఫుల్ మెసేజ్ అని చెప్పేసి, దెన్ వీ విల్ గెట్ నో. ఫోన్పేలో కూడా ఇఫ్ సంబన్ ఈజ్ సెండింగ్ దట్ బ్యాంక్ ట్రాన్సాక్షన్, ఇఫ్ యూ ట్రై టు ఎంటర్ దట్ ట్రాన్సాక్షన్ ఇన్ ద ఫోన్పే, దే విల్ గెట్ హింట్ అనమాట, ఇది ఇంటర్నేషనల్ ట్రాన్సాక్షన్, ఇట్ ఈస్ నాట్ ఆథరైజ్డ్ ట్రాన్సాక్షన్, కంటిన్యూ చేయాలన్నా అని మళ్ళీ ఒకసారి మనకు స్పెసిఫిక్గా అడుగుతుంది. సో ఇట్లాంటివన్నీ ఎప్పుడు మనకు వస్తున్నాయి అంటే ఎట్లా వస్తున్నాయి, ఎవడో వెంకల్కి నమ్ముతలే, ఇట్లాంటి ప్రోటోకాల్స్ అన్నీ వాడు యాక్టివేట్ చేస్తూనే వస్తున్నాయి. ఇట్ ఈస్ ద బెస్ట్ మెథడ్ అనమాట. నెక్స్ట్, రిడండెంట్ సెక్యూరిటీ స్టాండర్డ్స్. రిడండెంట్ సెక్యూరిటీ స్టాండర్డ్స్ ఈజ్ నథింగ్ బట్ ప్రతి ఒక్క వల్నరబిలిటీ ఏదైతే ఉందో హ్యాకర్స్, అంటే వీక్నెసెస్, కంపెనీ సిస్టమ్ యొక్క వీక్నెస్ అనేది హ్యాకర్స్ కన్నా ముందు వీ నీడ్ టు రెక్టిఫై ఇట్. సో ఎవ్రీ కంపెనీ విల్ హ్యావ్ వైట్ హ్యాకర్స్. వైట్ హ్యాకర్స్ ఈజ్ నథింగ్ బట్ వాళ్ళ మైండ్ సెట్ బ్లాక్ హ్యాకర్స్, అంటే ఎట్లా హ్యాక్ చేయవచ్చు అనే ఒక ఇంటెన్షన్తో మొత్తం ప్రోగ్రామ్ అంతా జనరేట్ అయినాక వీళ్ళు చెక్ చేస్తారు. ఓకేనా, అంటే ఏ కాన్సిక్వెన్సెస్లో మనకి హ్యాక్ అయ్యే ఛాన్స్ ఉందనేది క్రాస్ చెక్ చేసుకుంటారు. దట్ ఈస్ రిడండెంట్ సెక్యూరిటీ స్టాండర్డ్స్ అనమాట. ఈ 5 సరిపోతుంది. అండ్ లాస్ట్ క్వశ్చన్ ఏంది, ఐఏఎం. ఐఏఎం ఈజ్ నథింగ్ బట్ ఐడెంటిటీ యాక్సెస్ మేనేజ్మెంట్. ఓకే, సో ఐడెంటిటీ యాక్సెస్ మేనేజ్మెంట్ ఈజ్ నథింగ్ బట్ యూజర్ నేమ్, పాస్వర్డ్స్, ఫింగర్ ప్రింట్, జస్ట్ నో వీ హ్యావ్ డిస్కస్డ్ నో డిఫరెంట్ టైప్స్ ఆఫ్ ఐడెంటిటీ మేనేజ్మెంట్ వీఆర్ హ్యావింగ్. ఇఫ్ సమ్మన్ ఈజ్ అలవింగ్, ఇఫ్ సమ్మన్ ఈజ్ రిక్వెస్టింగ్ టు ద ఆర్గనైజేషన్, ఆడు కరెక్ట్ పర్సనా కాదా అని చెప్పి 2-step వెరిఫికేషన్ కూడా ఉంటుంది. మన ఈమెయిల్ కానివ్వండి, నీ ఇన్స్టాగ్రామ్ లాగిన్ లాగౌట్ అయిపోయిన వాళ్ళు లాగిన్ కావాలన్నా కూడా, వెదర్ యూఆర్ యూజింగ్ ద సేమ్ ఫోన్ ఆల్సో, దే విల్ ఆస్క్ యువర్ యూజర్ నేమ్ అండ్ పాస్వర్డ్. అది ఐఏఎం. ఐఏఎం వల్ల బెనిఫిట్స్ ఏముంటుంది, ఎలిమినేటింగ్ వీక్ పాస్వర్డ్స్, ఇట్ విల్ సజెస్ట్ సమ్ పాస్వర్డ్స్. మనం ఏదన్నా గూగుల్ ఫామ్లో ఏమన్నా నార్మల్గా 1, 2, 3, 4 అని పాస్వర్డ్ పెట్టేటప్పుడు సజెస్ట్ పాస్వర్డ్ అని వస్తుంది కదా,
ఇట్ విల్ సజెస్ట్ సమ్ పాస్వర్డ్స్ అండ్ ఆ పాస్వర్డ్ సజెస్టేషన్ కూడా ఫోన్లో మనం స్టోర్ చేసుకోవచ్చు. దాని ఎలిమినేటింగ్ వీక్ పాస్వర్డ్స్ అనేది ఐఏఎం వల్ల తెలుస్తుంది. మిటిగేటింగ్ ఇన్సైడర్ థ్రెట్స్ అంటే ఇంటర్నల్గా మనకి ఏమైనా డ్యామేజ్ అయితే అది రెడ్యూస్ చేయడానికి ఐఏఎం చూస్తుంది. బికాస్ ఎవ్రీ టైమ్ వీఆర్ ఫాలోయింగ్ సమ్ పాస్వర్డ్ టెక్నిక్స్, ఎవ్రీ టైమ్ వీఆర్ ఫాలోయింగ్ సమ్ సెక్యూరిటీ టెక్నిక్స్, దట్ టైమ్ ఏమవుతుంది, రిడక్షన్ ఆఫ్ ఇంటర్నల్ థ్రెట్స్ అనేది అవుతుంది, అంటే ప్రాబ్లమ్స్ అనేది తక్కువ చూపిస్తుంది. ఐఏఎం ఒకవేళ నువ్వు ప్రతిసారి నీ ఫోన్ని లాగౌట్ చేసి లాగిన్ చేస్తే ఏమవుతుంది అంటే నీ ఫోన్ ఎక్కువ సెక్యూరిటీగా ఉంటుంది. అట్లా అని చెప్పేసి నువ్వు ఎవరి ఫోన్లో పడితే వాళ్ళ ఫోన్లో నువ్వు లాగిన్ అయిపోయి అట్లనే వదిలేసినావు అనుకో డిఫాల్ట్ లాగా, దెన్ యూఆర్ నాట్ హ్యావ్ ఎనీ సెక్యూరిటీను. సో మిటిగేటింగ్ ఇన్సైడర్ థ్రెట్స్ అంటే తక్కువ చేస్తుంది అనమాట, సెక్యూరిటీ నుంచి అదే ప్రాబ్లమ్స్ నుంచి తక్కువ చేస్తుంది. నెక్స్ట్ థర్డ్ వన్, అడ్వాన్స్ ట్రాకింగ్ ఆఫ్ అనామలీస్ ఈజ్ నథింగ్ బట్ యూజింగ్ AI. ఓకే, చాట్ GPT కానీ ఇట్లాంటివన్నీ యూజ్ చేయడానికి ఇది యూస్ఫుల్ అవుతుంది. నెక్స్ట్ అథెంటికేషన్ టు ఐడెంటిఫై బ్లాక్ అబ్నార్మల్ యాక్టివిటీ. ఇఫ్ యువర్ ఫోన్ ఈజ్ డూయింగ్ ఎనీ అబ్నార్మల్ యాక్టివిటీ, ఇట్ విల్ రెక్టిఫై అండ్ ఇట్ విల్ గివ్ సర్టన్ మెసేజ్, సర్టన్ హింట్ టు యూ. తర్వాత మనం ఏదో ఒకటి చేసుకోవచ్చు దాన్ని బట్టి. సో ఇది కూడా ఐఏఎం వల్లనే ఉంటుంది. అర్థమైందా? ఇప్పుడు మనము అడ్వాన్స్ ట్రాకింగ్ ఆఫ్ అనామలీస్ అంటే ఇఫ్ యు ఆర్ మిస్సింగ్ యువర్ ఫోన్ సమ్వేర్ మీన్స్ వీ కెన్ ట్రాక్ యువర్ ఫోన్. అవునా? అదే డబ్బా ఫోన్లు అవుతుందా? కాదు, కానీ ఇట్లా అవుతుంది. ఎందుకంటే ఇందులో మనకి ఐఏఎం సెక్యూరిటీ అనేది ఉందంటే మనం ఇక్కడ కొన్ని సెక్యూరిటీ ప్రోటోకాల్స్ అనేది యూజ్ చేసుకుంటున్నాం. నెక్స్ట్ లాస్ట్ వన్, మల్టీ ఫ్యాక్టర్ సెక్యూరిటీ ఈజ్ నథింగ్ బట్ ఫింగర్ ప్రింట్ స్కానర్, ఫేస్ రికగ్నిషన్, వాట్ ఎవర్ వీ యూజ్ యాజ్ అ పాస్వర్డ్స్ మన ఫోన్కి ఏదైతే పెట్టుకుంటామో ఇది కూడా ఐఏఎం ఒక బెస్ట్ మెథడ్ అనమాట. గాట్ ఇట్? ఐఏఎం ఆన్సర్, సోప్ ఆన్సర్ ఈజీగా ఉంటుంది. HTTP ఆన్సర్ మీకు సైడ్ పాయింట్స్ 6 ఉన్నా కూడా దాంట్లో మ్యాటర్ మీకు అంత రాయనికి రాదు. పర్సనల్ ఇన్ఫర్మేషన్ లీకేజ్ యూ కెన్ రైట్ ఇట్ హియర్, యూ విల్ మీకు మిస్ అయిపోతుంది. సో వాట్ ఎవర్ యూ ఫీల్, విచ్ ఎవర్ 2 క్వశ్చన్స్ యూ ఫీల్ ఇట్స్ ఇంపార్టెంట్, ఐదర్ HTTP, సోప్, ఐఏఎం, ప్రిపేర్ ఎనీ 2 టాపిక్స్. ఓకే, సో నెక్స్ట్ కాంపోనెంట్స్ ఆఫ్ ఐఏఎం: అథెంటికేషన్, ఆథరైజేషన్, యూజర్ మేనేజ్మెంట్, సెంట్రల్ యూజర్ రెస్పిరేటరీ. అథెంటికేషన్ అంటే ఏంది? అథెంటికేషన్ ఈజ్ నథింగ్ బట్ సైన్ ఇన్, పాస్వర్డ్ సర్వీస్, స్ట్రాంగ్ అథెంటికేషన్ మనకు సజెస్ట్ చేస్తుంది ఎట్లా పెట్టుకోవాలి యూజర్ పాస్వర్డ్స్ నేమ్ అండ్ వాట్ ఆర్ ద థింగ్స్ మేనేజ్ చేయాలని, పాస్వర్డ్ స్టోరేజ్ చేయాలని అనేది అథెంటికేషన్లో వీ విల్ గెట్ టు నో. ఆథరైజేషన్ ఈజ్ నథింగ్ బట్ రోల్ బేస్, రూల్ బేస్, అట్రిబ్యూట్ బేస్ దిస్. అంటే ఆథరైజేషన్ అంటే గ్రాంటింగ్ ఆర్ డినయింగ్ యాక్సెస్. ఇఫ్ యు ఆర్ లాగిన్ యువర్ ఈమెయిలింగ్ విత్ సమ్ అదర్ ఫోన్, then you need to click on here, you need to give access in your main mobile, then only akkada mobile ki anedi nevu access anedi generate aitadi. Whether you have nu enta password correct vetna kuda nee original mobile la nu access isthendena kada akkada gaadu kada, dani authorization antam. User management is nothing but password management provision, means do not have limits to the data that can access. Providing passwords, suggesting passwords and managing that passwords in your mobile. Adi user management. Last one, central user repository. Central user repository is nothing but it will use all the tasks which will perform in your mobile. నీ మొబైల్లో ఏమైతే టాస్క్ చేస్తున్నాయి. ఇప్పుడు మనం ఆండ్రాయిడ్ ఫోన్కి, యాపిల్ ఫోన్కి చాలా సెక్యూరిటీ స్టాండర్డ్స్లో చాలా డిఫరెన్స్ ఉంటుంది. అవునా? ఐఫోన్ విల్ గివ్ మోర్ సెక్యూరిటీ దాన్ ఆండ్రాయిడ్ ఫోన్. అవునా? సిస్టమ్లో జరిగే ఇంటీరియర్ ఏమైతే ఉంటున్నాయో, అవుట్ మన ఒక లింక్ వచ్చినా కూడా అది రెక్టిఫై చేస్తుంది వెదర్ ఇట్ ఈస్ ఎ మెలీషియస్ కోడ్ ఆర్ నాట్ అనేసి. సో ఇట్లాంటివన్నీ ఐఏఎంలో మనకి ఉంటాయన్నమాట. సో దిస్ ఈస్ ద 3 క్వశ్చన్స్ ఇన్ యూనిట్ నెంబర్ 2. యాజ్ ఐ హ్యావ్ సెడ్, యూ నీడ్ టు డ్రా ఫ్లో చార్ట్స్. ఓకే, వాట్ ఎవర్ ద సైడ్ పాయింట్స్ యూఆర్ లర్నింగ్, ఎలాంగ్ విత్ దట్ ఆ సైడ్ పాయింట్స్ మీరు ఫ్లో చార్ట్స్ లాగా కన్వర్ట్ చేయండి. అర్థమైందా? దిస్ 3 క్వశ్చన్స్ ఈజ్ ఫ్రమ్ సెకండ్ యూనిట్. ఓకే. ఫిజికల్ థెఫ్ట్ అండ్ టైప్స్ ఆఫ్ ఫిజికల్ థెఫ్ట్ అనేది చాలా ఇంపార్టెంట్ క్వశ్చన్. దిస్ వీ కెన్ ఎక్స్పెక్ట్ టుమారోస్ ఎగ్జామినేషన్. ఫిజికల్ థెఫ్ట్ అంటే ఏంది? ఫిజికల్గా ఒక మనిషిని డాక్యుమెంట్స్ తీసుకొని వెళ్ళిపోవడం థెఫ్ట్ అయ్యేది, దొంగతనం అవ్వడంని ఫిజికల్ థెఫ్ట్ అంటాం. ఎన్ ఎనిమీ గేస్ ఫిజికల్ యాక్సెస్ ఇన్ టు ఎ సిస్టమ్ ఆర్ ఎ డివైస్ త్రూ థెఫ్ట్ ఆఫ్ ది ఐటమ్. అంటే కంప్యూటర్లో ఉన్న డేటా, పెన్ డ్రైవ్లు కానివ్వండి, ఇట్లాంటివన్నీ థెఫ్ట్ అయిపోతాయి చూడు, దాన్ని ఫిజికల్ థెఫ్ట్ అని అంటాం. యూ నీడ్ టు రైట్ ద ఇంట్రొడక్షన్ మినిమమ్ 3-4 లైన్స్. మెనీ ప్రొటెక్షన్ సిస్టమ్స్ యూజ్డ్ టు ప్రొటెక్ట్ సెన్సిటివ్ ఇన్ఫర్మేషన్ కెన్ బి యూజ్లెస్. ఎనిమీ హ్యాస్ ఫిజికల్ యాక్సెస్. ఒకవేళ నువ్వు ఎంత సెక్యూరిటీ పెట్టుకున్నా కూడా ఫిజికల్ యాక్సెస్, ఈ బుక్ నాకు కావాలి మనకి,
ఈ బుక్కే వాళ్ళ దగ్గర ఉన్నప్పుడు నువ్వు ఎంత సెక్యూరిటీ పెట్టుకున్నా కూడా వేస్టే కదా. ఫిజికల్ డాక్యుమెంట్ అనేది వాళ్ళ దగ్గరనే ఉంది, సో నువ్వు ఎంత సెక్యూరిటీ పెట్టుకున్నా కూడా వేస్ట్, దాన్ని ఫిజికల్ టెఫ్ట్ అంటాము. సో ద మోస్ట్ కామన్ ఫిజికల్ టెఫ్ట్ ఏముంటుందంటే, ఫస్ట్ వన్ టెయిల్ గేటింగ్ అంటే ఏందనంటే, మోస్ట్ వర్క్ ప్లేసెస్ ఆర్ సెక్యూర్డ్ బై సమ్ టైప్ ఆఫ్ యాక్సెస్ కంట్రోల్ వెదర్ ఏ లాక్డ్ డోర్ ఆర్ స్వైప్డ్ కార్ యాక్సెస్. ఒకవేళ నీ యొక్క డేటా, ఫర్ ఎగ్జాంపుల్ ఒక కంపెనీ ఉంది, కంపెనీలో రిలేటెడ్ డేటా అంతా స్టోర్ చేస్తున్న ఫిజికల్గా మాన్యువల్ రికార్డ్స్ అయితే ఉన్నాయి, కానీ ఆ డోర్కి నేను లాక్ వేయకపోవడం కానీ ఇట్లాంటి అన్నీ అయినప్పుడు లేనప్పుడు ఏమవుతుంది, ఫిజికల్ టెఫ్ట్ అనేది అవుతుంది కదా కంపల్సరీగా. ఫిజికల్ టెఫ్ట్ అంటే ఎంఎన్సీ కంపెనీస్లలో వాళ్ళు ఏం చేస్తారంటే, వాళ్ళ ఎంప్లాయీ కార్డు స్వైప్ చేయడం కానీ, స్వైప్ అయితేనే ఆథరైజ్డ్ యూజర్స్ డోర్ ఓపెన్ చేస్తారు, వాళ్ళ ఫింగర్ ప్రింట్ కానీ, అవునా, ఇట్లాంటివన్నీ యూజ్ చేస్తారు. ఇట్లాంటివన్నీ యూజ్ చేయకపోతే, టెయిల్ గేటింగ్ ఈజ్ నథింగ్ బట్ ఇట్లాంటివన్నీ యూజ్ చేయకపోతే ఫిజికల్ టెఫ్ట్ అనేది పోతుంది కదా. ఇప్పుడు మన ఇంట్లో సామాన్లకు మనం లాక్ వేసి పెట్టుకుంటాం, డోర్కి లాక్ వేయకపోతే ఏమవుతుంది, దొంగలు ఎత్తుకొని పోతారు, ఓకేనా, దాన్ని టెయిల్ గేటింగ్ అంటాం. దిస్ విల్ న్యాచురలీ హ్యాపెన్ యాజ్ మల్టిపుల్ పీపుల్ పాస్ త్రూ డోర్స్, అంటే ఒకటే డోర్ అంటే మెయిన్ గేట్కి, అంటే సెక్యూర్డ్గా ఉన్న గేట్స్కి అందరినీ అలౌ చేసేది ఉండరు. ఇప్పుడు ప్రిన్సిపల్ రూమ్కి మనం ఎవరు పడతారో అలౌ చేయరు కాలేజ్లల్లో, అవునా, చేస్తారా, చేయరు కదా. సేమ్ అట్లనే ఒక డోర్ నుంచి చాలామంది పాస్ అవుతున్నారు అని, అంటే ఏదో నువ్వు డేటానన్నా స్టోర్ చేసుకోవాలి, లేదంటే ఆథరైజ్డ్ అయినా ఆథరైజ్డ్ సెక్యూరిటీ అయినా ప్రోటోకాల్స్ అయినా యూజ్ చేయాలి. నెక్స్ట్ టెఫ్ట్ ఆఫ్ డాక్యుమెంట్ అంటే, మెనీ ఆఫ్ ది కంపెనీస్ వల్ల డాక్యుమెంట్స్ అనేది టేబుల్ మీద అట్లనే వదిలేస్తారు. అంటే బయట వచ్చి ఎవరైనా, ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మనం బ్యాంక్స్కి వెళ్ళినాం అనుకో, బ్యాంక్స్లో కస్టమర్ యొక్క పాన్ కార్డ్ కానీ ఆధార్ కార్డ్ కానీ అన్ని టేబుల్ మీద అట్లా ఎట్లా పడేరాలి, పడేసి ఏమవుతుంది, ఇప్పుడు నార్మల్గా వేరే వచ్చినా కూడా ఆ డాక్యుమెంట్స్ మీరు చూస్తారు, సమ్ పాస్వర్డ్స్ కానీ పిన్స్ కానీ చూసే అవకాశం ఉంది. అట్లా నెగ్లిజెంట్గా మీరు అట్లనే ఓపెన్ చేసి పెట్టుకున్నారు అనుకో డాక్యుమెంట్స్ని, ఏమవుతుంది, ఫిజికల్ టెఫ్ట్ అనేది అవుతుంది. అటు ఇటు పోతాడు, ఏదో ఒకటి పట్టుకొని పోతాడు, అవునా. సో దాన్ని టెఫ్ట్ ఆఫ్ డాక్యుమెంట్ అంటాం. టెఫ్ట్ ఆఫ్ డాక్యుమెంట్ అంటే దొంగతనం చేయడం, ఓకే. లైక్ ఆఫీస్ డెస్క్ మీద ఫైల్స్ కానీ ఇట్లాంటివి కానీ పెట్టకూడదు, దాని ఒక సపరేట్ స్టోరేజ్ ఫైల్స్లలో పెట్టాలి అని చెప్పి చెప్తున్నాం. అర్థమైంది, దీన్ని టెఫ్ట్ ఆఫ్ డాక్యుమెంట్ అంటాం. దాని గురించి మొత్తం పారాగ్రాఫ్ ఉంది, దాంట్లో మీరు ఒక 5 to 6 లైన్స్ రాస్తే సరిపోతుంది, ఓకేనా. మీనింగ్ నేను చెప్తున్నా, దానికి మీనింగ్ మీరు రాయాలి. నెక్స్ట్ అన్కౌంటెడ్ అన్ అకౌంటెడ్ విజిటర్స్. అన్అకౌంటెడ్ విజిటర్స్ అంటే అన్ఆథరైజ్డ్ విజిటర్స్, అంటే మన డేటాను ఎక్కడైతే స్టోర్ చేసుకుంటామో అక్కడ మోస్ట్లీ అన్ఆథరైజ్డ్ వాళ్ళని అలౌ చేయరు, అంటే చేయొద్దు కూడా. ఇప్పుడు ఎంప్లాయీకి ఈ రూమ్లో అవకాశం వచ్చే రైట్ ఉంది, బయట రోడ్ మీద పోలేకుండా కూడా ఇది వచ్చే రైట్ ఉంది అని అంటే, ఇక సెక్యూరిటీ ఉంటుందా, ఈ రూమ్లో ప్రైవసీ ఉంటుందా, ఉండదు. సేమ్ అట్లనే అన్అకౌంటెడ్ విజిటర్స్ ఎవరు పడితే అలా వచ్చి ఎప్పుడు పడితే అప్పుడు వెళ్ళిపోతున్నప్పుడు ఏమవుతుంది అంటే ఫిజికల్ టెఫ్ట్ అనేది అవుతుంది, దొంగతనం అనేది అవుతుంది, అవునా కాదా. నెక్స్ట్ దాన్ని అన్అకౌంటెడ్ విజిటర్స్ అంటాం, అంటే అన్ఆథరైజ్డ్ పర్సన్స్ అని అర్థం, ఓకే. నెక్స్ట్ ఫోర్త్ వన్ ఏంటి, స్టోలెన్ ఐడెంటిఫికేషన్. స్టోలెన్ ఐడెంటిఫికేషన్ ఈజ్ నథింగ్ బట్ డే బిఫోర్ యెస్టర్డే యూ వర్ డిస్కసింగ్ అబౌట్ ది హాల్ టికెట్ను, ఇన్ ప్లేస్ ఆఫ్ వాళ్ళ ప్లేస్లో వీలు వెళ్ళిపోవడం కానీ, ఎంప్లాయీ కార్డ్ అంటే ఇప్పుడు కొన్ని కంపెనీస్లో ఏముంటుంది అంటే ఎంప్లాయీ కార్డ్ మీద స్కానర్ ఉంటుంది, ఆ స్కానరు ఓపెన్ చేస్తేనే వాళ్ళ డోర్ ఓపెన్ అవుతుంది, కానీ పర్సన్ వాడా కాదా చూడాలి. ఇప్పుడు మనం మెయిన్లీ కాలేజెస్లో స్టోలెన్ ఐడెంటిఫికేషన్ అంటే, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మన కాలేజెస్ అందరికీ ఐడి కార్డ్స్ ఉంటాయి, ఐడి కార్డ్స్ ఉన్నా కూడా మన కాలేజ్ ముంగట వాచ్మెన్ ఎందుకుంటాడు, ఎందుకంటే ఐడి కార్డ్ మీందా కాదా అని చెక్ చేయనీకి ఉంటాడు. అంటే మోస్ట్లీ అది జరగకపోవచ్చు, కానీ పెద్ద పెద్ద కంపెనీస్లలో జరుగుతుంది. సో దాన్ని స్టోలెన్ ఐడెంటిఫికేషన్ అంటాం. అట్లాంటిది అంటే మనకి ఎంప్లాయీ కార్డు ఉందని చెప్పేసి ఎంటర్ అయిపోవాలి, ఎవడు పడతాడు అయిపోవాలంటే కాదు, ఆ ఎంప్లాయీ ఐడి కార్డు మీద నీ బొమ్మనే ఉందా లేదంటే ఎవరి బొమ్మనని ఉందా అని చూసుకునే బాధ్యత కూడా ఉండదు. అట్లాంటి చూడకుండా ఉంటే ఏమవుతుంది అంటే ఫిజికల్ టెఫ్ట్ అయ్యే ఛాన్స్ అనేది ఉంటుంది. నెక్స్ట్ సోషల్ ఇంజనీరింగ్. సోషల్ ఇంజనీరింగ్ అంటే ఏంటంటే మ్యానిపులేటింగ్ యువర్ ఎంప్లాయీస్ టు గెయిన్ యాక్సెస్ టు సెక్యూర్ ఏరియాస్. ఫర్ ఎగ్జాంపుల్ మీ యొక్క ఫ్రెండ్ సమ్ ఆథరైజ్డ్ ఆఫీసర్స్లో ఒక మంచి పొజిషన్లో ఉన్నాడు, ఒక మేనేజర్ ఎవడో ఉన్నాడు, వాడిని నువ్వు మ్యానిపులేట్ చేసి
అదే ఈ డాక్యుమెంట్స్ బదులు ఈ డాక్యుమెంట్స్ పెట్టేశాడు అనుకో, వాడు నీ మాట మీద అట్లా పెట్టిండు అనుకో, అప్పుడు ఏమవుతుంది, ఫిజికల్ డాక్యుమెంట్ అనేది థెఫ్ట్ అయిపోతుంది కదా. సో ఇవన్నీ రీజన్స్ వల్ల ఒక ఫిజికల్ థెఫ్ట్ అనేది జరుగుతుంది. ఇవన్నీ 5 రీజన్స్ సోషల్ ఇంజనీరింగ్ అంటే అర్థమైందా? మోస్ట్లీ సినిమాలలో చూస్తాం అక్కడ ఉన్న ఎంప్లాయీస్ని కొనుక్కోవడం కానీ ఇట్లాంటివన్నీ చేయడం కానీ, వాళ్ళ కంపెనీ సీక్రెట్స్ కానీ. కంపెనీ ఫిజికల్ థెఫ్ట్ అంటే ఏంది? ఇట్స్ వెరీ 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 ఇంపార్టెంట్. ఫస్ట్ పాయింట్ కి 5 లైన్స్ రాస్తే సరిపోతాం అంటూ మిగతా దానికి 3-3 రాస్తే చాలు. నువ్వు ఎన్ని పాయింట్స్ రాసుకో? ఒకటే పేపర్ రాస్తా, ఒకటే పేపర్ 3-3 లైన్లు రాసుకో. 3-3 లైన్లు రాస్తా అంటే ఒక లైన్ 3 లైన్లు రాసి 2 లైన్లు వదిలేస్తావా? ఉండాలి మేడం ఫిజికల్ థెఫ్ట్. 6 పాయింట్స్ రాస్తా, గ్యాప్ ఇస్తా కింద ఫస్ట్ పాయింట్ అని పెట్టి అట్లా. అయితే ఓకే, నో ప్రాబ్లం. దేర్ ఆర్ దిస్ మెనీ టైప్స్ లైక్ దిస్. ఇట్లా కూడా వేసుకోవచ్చు. సోషల్ ఇంజనీరింగ్ ఈజ్ నథింగ్ బట్ ఇఫ్ యు ఆర్ అంటే మనకు ఒక మంచి ఫ్రెండ్ అనేటోళ్ళు, ఇప్పుడు నీ ఒక ఎనిమి, ఒకప్పుడు నువ్వు ఒక కంపెనీలో వర్క్ చేస్తున్నావు, నేను ఒక కంపెనీలో వర్క్ చేస్తున్నావు, బట్ వీఆర్ ఫ్రెండ్స్. నువ్వేం చేస్తున్నావు, నీ కంపెనీస్లో ఉన్న సీక్రెట్స్ని నాకు తెచ్చి అనడం కానీ ఇట్లాంటివన్నీ చేయడం కానీ, అప్పుడు నీ మాట ఇది మ్యానిపులేట్ అయ్యి తెచ్చిస్తున్నప్పుడు ఫిజికల్ డెప్త్ అనేది అయిపోతుంది. మనుషులు అన్నప్పుడు మ్యానిపులేట్ అవుతారు, ప్రతి ఒక్కరు రోబోటిక్స్లో చెప్పిన పని వేసి కూడా కూర్చుంటారా, కూర్చోరు కదా. సేమ్ దాని ఫిజికల్ డెప్త్ ఆన్సర్ అర్థమైందా? నెక్స్ట్ ఇంట్రూషన్ డిడక్షన్ సిస్టమ్ అండ్ ప్రివెన్షన్ టెక్నిక్స్. ఇంట్రూషన్ డిడక్షన్ సిస్టమ్ అంటే ఏందని అంటే, ఇఫ్ ఎనీ మెలీషియస్ యాక్టివిటీస్ నీ ఫోన్లో జరుగుతుంటే, ఏదైనా మెలీషియస్ యాక్టివిటీ, ఏదైనా మెలీషియస్ యాక్టివిటీ నీ ఫోన్లో జరుగుతుంటే నీకు డిడక్షన్ ఇస్తుంది. సేమ్ నీ ఈమెయిల్ ఐడి ఎవరన్నా పాస్వర్డ్ లాగిన్ చేసినప్పుడు కానీ, నీ ఇన్స్టాగ్రామ్ అకౌంట్ ఎవరైనా లాగిన్ చేసినప్పుడు కానీ నీకు ఇంటిమేషన్ ఇస్తుంది కదా, డిడక్ట్ చేస్తుంది కదా ఇది ఇట్లా జరుగుతుంది అని చెప్పేసి. ఒకవేళ సపోజ్ నీ ఫోన్ హ్యాక్ అయిపోయిందని అనుకో, వాట్ ఆర్ ద ప్రివెన్షన్ టెక్నిక్స్? ప్రివెన్షన్ టెక్నిక్స్ అంటే బ్యాకప్ చేయడం కానీ ఇంపార్టెంట్. ఇది ఫిజికల్ థెఫ్ట్ అయినా ఇంట్రూషన్ డిడక్షన్ అండ్ ప్రివెన్షన్, ఈ 2 క్వశ్చన్లకే ఒక క్వశ్చన్ వచ్చే ఛాన్స్ అనేది ఉంటుంది. ఐడిఎస్ అండ్ ఐపీఎస్ అంటాం. ఇంట్రూషన్ డిడక్షన్ సిస్టమ్, డిడక్షన్ అంటే ఏంది? రాకపోతే ఇంట్రూషన్ డిడక్షన్ సిస్టమ్ అంటే ఏంటంటే, ఇఫ్ ఎనీ అన్ఆథరైజ్డ్ యాక్టివిటీ నీ ఫోన్లో జరుగుతున్నప్పుడు, నీ డివైస్లో జరుగుతున్నప్పుడు నీ డిడక్ట్ చేసి చెప్పేది ఇంట్రూషన్ డిడక్షన్ సిస్టమ్. ఇంట్రూషన్ ప్రివెన్షన్ టెక్నిక్స్ అంటే ఏంటంటే రెమెడీస్. రెమెడీస్ ఇస్ నథింగ్ బట్ ఎట్లాంటి ఆన్సర్స్ అంటే దీనికి రిజల్యూషన్ ఏంది అని చెప్పేది ఇంట్రూషన్ ప్రివెన్షన్ టెక్నిక్స్ అన్నమాట. అర్థమైందా? దాని ఇంట్రడక్షన్ అది. ఇంట్రూషన్ డిడక్షన్ సిస్టమ్ అండ్ ప్రివెన్షన్ సిస్టమ్ ఆర్ సొల్యూషన్ ఫర్ ఇంట్రూషన్ అటాక్స్. ఏదైనా సైబర్ అటాక్ నీకు అయ్యిందనుకో, నీ డేటా లీక్ అయ్యింది, నీ ఫోటో ఏమన్నా అయ్యింది అని అంటే ఫస్ట్ అది డిటెక్ట్ చేస్తుంది. ఫర్ సపోజ్ డిటెక్ట్ చేసిన నువ్వు అంత పట్టించుకోకుండా ఉన్నప్పుడు హ్యాక్ అయిపోయింది, హ్యాక్ అయిపోయినాక ప్రివెన్షన్ టెక్నిక్స్ కూడా అదే చెప్తుంది. అవునా? ఫర్ ఎగ్జాంపుల్ నీ ఒక ఫోన్లో ఒక డేటా సడన్గా డిలీట్ అయిపోయింది అనుకో, మనకి బ్యాకప్ అనే ఆప్షన్ కూడా ఉంటుంది కదా, అది ప్రివెన్షన్ టెక్నిక్. డిలీట్ అయింది అని అంటున్నాను, హ్యాక్ అయిన దాన్ని మళ్ళీ బ్యాక్ తెప్పించుకోవచ్చు కదా. మరి ఇంట్రూషన్ డిటెక్షన్ సిస్టమ్ అంటే ఏంటంటే, ఇట్ ఈజ్ ఎ మానిటరింగ్ సిస్టమ్. నీ ఫోన్లో 24 అవర్స్ ఏం జరుగుతుంది అనేది మానిటర్ చేస్తుంది. దట్ డిటెక్ట్స్ సస్పీషియస్ యాక్టివిటీస్ అండ్ జనరేట్ అలర్ట్స్ వెన్ దే ఆర్ డిడెక్టెడ్. సస్పీషియస్గా ఏమైనా జరిగితే, ఏదైనా తన తెలుగులో ఏమంటారు, అన్కార వద్దులే, ఏదో జరగదాని లెక్క అంటే ఏదైనా సిచ్యువేషన్ మంచిగా లేదు అన్నప్పుడు ఏమంటారా, సస్పీషియస్ సంథింగ్, అనుమానాస్పదంగా ఏమన్నా అయితే అది డిటెక్ట్ చేస్తుంది అన్నమాట. ఓకే, బేస్డ్ అపాన్ దీస్ అలర్ట్స్ అడ్మిన్ ఆర్ యూజర్ కెన్ ఇన్వెస్టిగేట్ ద ఇష్యూ ఆర్ టేక్ ద అప్రోప్రియేట్ యాక్షన్స్. అంటే అది డిటెక్ట్ చేసినప్పుడు మనం చూస్తాం కదా, మనం చూసినప్పుడు ఏదో ఒక టెక్నిక్ కానీ ఏదో ఒకటి చూసుకుంటాం కదా, అట్లా లీనియన్స్ వదిలేం కదా, దాని ఇంట్రూషన్ డిటెక్షన్ సిస్టమ్. ఇందులో 5 టైప్స్ ఉంటాయి. ఫస్ట్ వన్ నెట్వర్క్ ఐడిఎస్. నెట్వర్క్ ఐడిఎస్ స్టాండ్స్ ఫర్ నెట్వర్క్ ఇంట్రూషన్ డిటెక్షన్ సిస్టమ్. అర్థమైందా?
నెట్వర్క్ ఇంట్రూషన్ డిడక్షన్ సిస్టమ్. ఈ ఇంట్రూషన్ డిడక్షన్ సిస్టమ్ మన నెట్వర్క్ ల్యాండ్ మ్యాన్ వ్యాన్ నెట్వర్క్స్ ఉంటాయి కదా, నెట్వర్క్స్ని 24 అవర్స్ మానిటర్ చేసుకుంటా కూర్చుంటుంది. నెట్వర్క్ని మానిటర్ చేసుకుంటా కూర్చుంటుంది, నువ్వు డెప్త్గా ఏం చదవకు కానీ నెట్వర్క్స్ని డిటెక్ట్ చేసుకుంటూ కూర్చుండేనే ఫస్ట్ టైప్ ఆఫ్ ఇంట్రూషన్ డిడక్షన్ సిస్టమ్. ఇట్ ఈస్ ప్యూర్లీ నెట్వర్క్ అంటే ఏంది, ఓన్లీ నెట్వర్క్లు ఏమన్నా. ఇప్పుడు నెట్వర్క్ నేను చెప్పిన ఇంతకుముందు దాంట్లో నెట్వర్క్ని కూడా హ్యాక్ చేస్తారని చెప్పేసి ఇంతకుముందు క్వశ్చన్లో. సో నెట్వర్క్ని హ్యాక్ చేస్తున్నారు అంటే దానికి ఏమైనా ఇంటిమేషన్ మెలీషియస్ యాక్టివిటీ ఏమైనా జరిగినప్పుడు ఇది డిటెక్ట్ చేసి డైరెక్ట్ సిస్టమ్కి పంపిస్తుంది అనమాట, ఇట్లా ఏమైనా అవుతుంది నెట్వర్క్లో అన్సస్పీషియస్ ఏమో అవుతుంది అని చెప్పేసి చెప్తుంది. నెక్స్ట్ హోస్ట్ ఐడియాస్. హోస్ట్ ఐడియాస్ అంటే నీ యొక్క అడ్మిన్ తెలిసే నీ యొక్క ఈమెయిల్ కానీ పాస్వర్డ్ కానీ వేరే వాళ్ళు యాక్సెస్ చేస్తున్నప్పుడు నీకు డిటెక్ట్ చేసి చెప్తుంది కదా, హోస్ట్ ఐడియాస్ అంటాం దాన్ని. అర్థమైందా? ఇండిపెండెంట్ హోస్ట్ ఆర్ డివైసెస్ ఆన్ ది నెట్వర్క్ అంటే నీ యొక్క డివైస్ని వాడు ఆథరైజ్ చేద్దామని చూస్తున్నప్పుడు నీకు డిడక్షన్ సిస్టమ్ అనేది ఇంటిమేట్ చేస్తుంది. నెక్స్ట్ ప్రోటోకాల్ బేస్డ్ ఇంట్రూషన్ డిడక్షన్ సిస్టమ్. ప్రోటోకాల్స్ అంటే ఏం చెప్పిన ఇంతకుముందు సెకండ్ యూనిట్లా, మనం ఏదైనా ఒక చేయాలంటే ప్రోటోకాల్ అనేది కంపల్సరీగా ఉండాలి. ఏదైనా ఒక సర్చ్ చేయాలంటే మనకు ప్రోటోకాల్ ఉండాలి. అట్లాంటి ప్రోటోకాల్లో వాడు ఏమైనా ఇంజెక్ట్ చేసినప్పుడు ఈ ఇంట్రూషన్ డిడక్షన్ సిస్టమ్ అనేది చూసుకుంటూ కూర్చుంటుంది. అర్థమైందా? ఏమైనా ఇంటిమేషన్ అయితే చెప్తుంది అనమాట. నెక్స్ట్ అప్లికేషన్ ప్రోటోకాల్ బేస్డ్. అప్లికేషన్ ప్రోటోకాల్ బేస్డ్ ఈజ్ నథింగ్ బట్ కమ్యూనికేషన్. కమ్యూనికేషన్ ప్లాట్ఫామ్స్ ఏవైతే ఉన్నాయో మనకి ప్రోటోకాల్స్లో, ఏ ప్రోటోకాల్స్లో ఇంజెక్ట్ చేస్తున్నాము, ఏదైనా కోడ్స్ ఏమైనా ఇంజెక్ట్ అవుతున్నాయి అని అంటే ఇది డిటెక్ట్ చేసి చెప్తుంది. సెకండ్ యూనిట్లో మనం నేర్చుకున్నాం కదా హోస్ట్ హోస్ట్ది అని చెప్పేసి. అట్లాంటి హోస్ట్లో ఎవడైనా చేయాలని చూస్తున్నప్పుడు, ఏమైనా అటాక్ చేయాలని చూస్తున్నప్పుడు ఇది డిటెక్ట్ అయ్యి చెప్తుంది. దాన్ని ప్రోటోకాల్ ఇంట్రూషన్ డిడక్షన్ సిస్టమ్ అంటాం. నెక్స్ట్ అప్లికేషన్ ప్రోటోకాల్ బేస్డ్. అప్లికేషన్ ప్రోటోకాల్ ఈజ్ నథింగ్ బట్ కమ్యూనికేషన్ ప్లాట్ఫామ్స్ ఏవైతే ఉన్నాయో, అంటే వాట్సాప్ కానీ ఇన్స్టాగ్రామ్ కానీ వేరే ఏమైనా కమ్యూనికేషన్ మీడియాస్ ఉన్నాయి కానీ అలా ఏమైనా అవుతున్నప్పుడు కూడా మనకి డెఫినెట్గా మనకి ఇంటిమేషన్ వస్తుంది. సేమ్ ఇంతకుముందు ఫోన్పే చెప్పినా కదా, ఏదైనా ఒక బ్యాంక్ ట్రాన్సాక్షన్ చేస్తున్నప్పుడు వాడు ఇది ఇంటర్నేషనల్ ట్రాన్సాక్షన్ అని చెప్పేసి, అన్ఆథరైజ్డ్ ట్రాన్సాక్షన్ అని చెప్పేసి ఇంటిమేషన్ ఇస్తుంది. దాన్ని అప్లికేషన్ ప్రోటోకాల్ బేస్డ్ అంటాం. నెక్స్ట్ హైబ్రిడ్ ఐడియాస్. హైబ్రిడ్ ఐడియాస్ అంటే 2 or more అప్రోచెస్ ఆఫ్ ఇంట్రూషన్ డిడక్షన్ సిస్టమ్. అంటే కాంబినేషన్ ఆఫ్ 2 or more అప్రోచెస్ అంటే నీ యొక్క డివైస్ని ఒక్క డివైస్ కన్నా ఎక్కువ డివైస్ కనెక్ట్ అయ్యి ఉన్నది అనుకోండి, అప్పుడు ఇది ఏం చేస్తుంది, డిటెక్ట్ చేసి చూపిస్తుంది అనమాట వెదర్ 2 ఫోన్లలో నువ్వే ఉన్నవా లేదా అనేది డిటెక్ట్ చేసి చూపిస్తుంది. ఈ 6 పాయింట్స్ టైప్స్ ఆఫ్ ఇంట్రూషన్ డిడక్షన్ సిస్టమ్: నెట్వర్క్, హైబ్రిడ్, అప్లికేషన్, ప్రోటోకాల్, హోస్ట్. అర్థమైందా? 5 ఈ 5 గురించి నేర్చుకోండి. జస్ట్ సైడ్ హెడింగ్స్ నేర్చుకుంటే దాని లోపల ఉన్న మ్యాటర్ మీకు ఆల్రెడీ వచ్చేస్తుంది కాబట్టి ఓన్గా రాయాలి. అవునా? ఇంట్రూషన్ డిడక్షన్ సిస్టమ్, ఇంట్రూషన్ ప్రివెన్షన్ సిస్టమ్ ఒకటే ఆన్సర్ లాగా కన్వర్ట్ అయి ఉంటుంది. ఇంట్రూషన్ ప్రివెన్షన్ అంటే ఏంది? ప్రివెంటింగ్ టెక్నిక్స్. An IPS continuously monitors a network for malicious activities and takes action to prevent it, including reporting and blocking it. Intrusion detection చేసినప్పుడు నీ యొక్క ఫోన్ ఎవరైనా హ్యాక్ చేసినప్పుడు డిటెక్ట్ చేస్తుంది. తర్వాత ఇఫ్ సపోజ్ ఇన్ కేస్ ఏదైనా అయ్యిందని అనుకో, ఇదేం చేస్తుంది, దాన్ని బ్లాక్ చేయడం కానీ రిపోర్ట్ చేయడం కానీ యూ విల్ హ్యావ్ అన్ ఆప్షన్ను. ఆ ఆప్షన్ని ప్రివెన్షన్ టెక్నిక్ అనేది చూపిస్తుంది అనమాట. అర్థమైందా? నెక్స్ట్ స్పామ్ కాల్స్ వస్తే మనం బ్లాక్ చేసుకునే ఆప్షన్ ఉంటుంది, రిపోర్ట్ చేసుకునే ఆప్షన్ ఉంటుంది. అది ఐపీఎస్లో కూడా మొత్తం 4 ఉంటాయి. నెక్స్ట్ నెట్వర్క్ బేస్డ్ ఐపీఎస్. నెట్వర్క్కి సంబంధించిన దాంట్లో ఏమైనా ప్రాబ్లం అయితే ఇది ప్రివెంట్ చేస్తుంది అనమాట. ఏంది? నెట్వర్క్ ఐపీఎస్, నెట్వర్క్ ఇంట్రూషన్ ప్రివెన్షన్ సిస్టమ్. నెక్స్ట్ వైర్లెస్ ఇంట్రూషన్ ప్రివెన్షన్ సిస్టమ్, మీన్స్ వైర్లెస్ థింగ్స్ అని అంటే ఏంటంటే వైఫై కానీ, ల్యాప్టాప్స్ కానీ, బ్లూటూత్ కానీ, ఓకే ఇట్లాంటివన్నీ వైర్లెస్ ఐపీఎస్ అనమాట. నెక్స్ట్ నెట్వర్క్ బిహేవియర్ అనాలిసిస్, NBA. అంటే నీ యొక్క నెట్వర్క్ కరెక్ట్ స్టాండర్డ్లో ఉందా, ఓకేనా, నెట్వర్క్లో ఏమైనా క్లాషెస్ వస్తున్నాయా, ఇట్లాంటి దాన్ని NBA అంటాం. నెక్స్ట్ హోస్ట్ బేస్డ్ ఐపీఎస్. సేమ్ మనకి ఇంతకుముందు హోస్ట్ బేస్డ్ ఐడియాస్ ఏదైతే ఉందో ఐపీఎస్ కూడా ఇదే ఉంటుంది అనమాట. అంటే హోస్ట్ దాంట్లో ఏమైనా డిటెక్ట్ అయ్యి మెలీషియస్ యాక్టివిటీ అయితే ఇది ప్రివెంట్ చేస్తుంది హోస్ట్ దానికి సంబంధించింది. అర్థమైందా ఈ ఆన్సర్? నెక్స్ట్
సెక్యూరిటీ ఇన్ఫర్మేషన్ మేనేజ్మెంట్. వద్దా సెక్యూరిటీ ఇన్ఫర్మేషన్ మేనేజ్మెంట్ చెప్పాలంటే మొత్తం పాయింట్స్ ఉన్నాయి కదా. సరే సరే మాల్వేర్ చెప్తే పట్టు. మాల్వేర్ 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 మీన్స్ ఎ మెలీషియస్ యాక్టివిటీ ఆర్ ఎ మెలీషియస్ సాఫ్ట్వేర్ కోడ్ విచ్ విల్ బి హార్మ్ఫుల్ టు యువర్ సాఫ్ట్వేర్ సిస్టమ్. అవునా? ఏదైనా ఒక లింక్స్ కానీ కోడ్స్ కానీ ఇల్లీగల్గా ఉన్నప్పుడు, అన్ఆథరైజ్డ్ ఉన్నప్పుడు మీద సిస్టమ్ని ఏం చేస్తుంది? హార్మ్ఫుల్ చేస్తుంది. వైరసెస్లు కానీ ఇట్లాంటివన్నీ వస్తుంది. అది మాల్వేర్. టైప్స్ ఆఫ్ మాల్వేర్ ఏముంటుంది? సేమ్ ఫస్ట్ యూనిట్ ఏవైతే రాసినారో, యాడ్వేర్, ర్యామ్సమ్వేర్, రూట్ కిట్. రూట్ కిట్ అంటే ఏంటంటే ఇది ఒక టైప్ ఆఫ్ మెలీషియస్ సాఫ్ట్వేర్ అనమాట. ఇది ఏం చేస్తుంది? యూజ్ అంటే కిట్ల రూపంలో ఉంటుంది అనమాట. ఆ బ్లాక్స్ ఆఫ్ దాంట్లో ఏమవుతుంది అంటే కోడ్స్ అవి ఇంజెక్ట్ అయ్యి ఉంటాయి. సో అట్లాంటిది కూడా రూట్ కిట్ అంటాం. అంటే మీరు ఫస్ట్ యూనిట్ ఏదైతే నేర్చుకుర్రో పాయింట్స్ సైబర్ థ్రెడ్స్ది, అందులో ఇది కూడా రాయొచ్చు. స్పైవేర్ రాసుకోవచ్చు, నో ప్రాబ్లం. స్పైవేర్ అంటే ఏంది? నీ ఫోన్ని ఎవరో చూస్తున్నట్టు, బట్ నీకు తెలియదు చూస్తురో లేదనేసి. అర్థమైందా? బ్యాటరీ జల్దీ అయిపోతున్నప్పుడు, నీ డేటాలో నీ ఫోన్లో స్టోరేజ్ కెపాసిటీ ఎక్కువ లేనప్పుడు, ఇట్లాంటి అన్ని ఇంటిమేషన్ సింప్టమ్స్ ఏంది? నీ యొక్క ఫోన్ మాల్వేర్కి సంబంధించినది. క్రిప్టోజాకింగ్, సైబర్ క్రైమ్, సైబర్ టెర్రరిజం. క్రిప్టోజాకింగ్ ఇవన్నీ రాయొచ్చు. వైరస్ రాయండి, మళ్ళా స్టోర్ సపరేట్గా వైరస్ కూడా ఉంటాయి కదా. మాల్వేర్ యొక్క సింప్టమ్స్ ఏముంటాయి? కంప్యూటర్ని స్లో డౌన్ చేస్తుంది, కంప్యూటర్ డివైస్ని స్లో డౌన్ చేస్తుంది, ల్యాక్ ఆఫ్ స్టోరేజ్ ఉంటుంది, మళ్ళా క్రాషింగ్ ఉంటుంది. ఫోన్ అనేది ఊక ఏమంటారు, దాని ఏమంటారు అబ్బా, స్ట్రక్ అవుతూ ఉంటుంది. పాపప్ మెసేజ్లు ఊకొస్తాయి, ఓకేనా? స్పామ్ మెసేజ్లు ఊకొస్తాయి, స్పామ్ కాల్స్ వస్తాయి. ఇట్లా ఒకటే ఫోన్కి ఇప్పుడు ఎందుకు వస్తాయి అంటే, వాళ్ళు ప్రతి ఒక్క ఆర్గనైజేషన్ని, ప్రతి ఒక్క వెబ్సైట్లో వాళ్ళ డేటాని ప్రొవైడ్ చేస్తారు కాబట్టి వస్తాయి. ఇట్లా త్రోజాన్ హార్స్ అంటే త్రోజాన్, TROJAN. సో ఇట్ ఈస్ ఎ మాల్వేర్. నార్మల్ ఫైల్ లాగా కనిపిస్తుంది, మనము క్రోమ్లో నార్మల్ ఫైల్ లాగా డౌన్లోడ్ చేసుకుంటాం, కానీ డౌన్లోడ్ ఎనీవే హార్మ్ఫుల్ ఫైల్ అని వస్తుంది కదా. అంటే కనిపించనికే నార్మల్ ఫైల్ లాగానే అనిపిస్తుంది, కానీ మనం దాన్ని క్లిక్ ఆన్ చేసినప్పుడే అది మెలీషియస్ ఫైల్ అని తెలుస్తుంది. అర్థమైంది? దాన్ని ట్రోజన్ హార్స్ అని అంటాం. ఎనీవే డౌన్లోడ్ ఎనీవే అంటావా? కీలాగర్ అంటే ఏంటంటే, కీబోర్డ్కి మనం కొన్ని కొన్ని కంపెనీస్లల్లో కీబోర్డ్స్ ఉంటాయి కదా డివైస్, పీసీకి వాడు ఏమేమి క్లిక్ చేస్తుండో కూడా తెలుస్తుంది. కీబోర్డ్ని హ్యాక్ చేస్తారు తెలుసా? ఈ విషయం మీకు తెలియదా? కీబోర్డ్లో మనము ఏమి ఎక్కువ నంబర్స్ క్లిక్ చేస్తున్నాము అనేసి కీబోర్డ్ని హ్యాక్ చేస్తారు. అంటే దాన్ని బట్టి పాస్వర్డ్స్ తెలుసుకోనికి. ఇది చాలా ఇంపార్టెంట్. ఇది ఒక టైప్ ఆఫ్ మాల్వేర్ అనమాట. అంటే ఎస్పెషల్లీ ఎంఎన్సి కంపెనీస్లల్లో ప్రతి ఒక్కళ్ళు సిస్టమ్ కింద వర్క్ చేస్తున్నారు కాబట్టి, ఈవెన్ నార్మల్గా వాళ్ళ మేనేజర్స్ కూడా వాళ్ళ ఎంప్లాయీస్ కీబోర్డ్స్ చెక్ చేస్తారు ఎక్కువ, వాళ్ళు ఏ కీస్ని ఎక్కువ ప్రెస్ చేస్తున్నారు, వెదర్ డేటా వాళ్ళు కరెక్ట్గా కీబోర్డ్ని యూజ్ చేస్తున్నారో లేదా అనేసి. దానే కీ లాగర్ అంటాం. అంటే కీస్ని మనం హ్యాక్ చేసినాం అనుకో, వాడు ఏమేమి టైప్ చేస్తున్నా అనేది మనకి ఇక్కడ కనిపిస్తుంది, ఏ లెటర్స్ టైప్ చేస్తుంది. అట్లాంటప్పుడు ఏమవుతుంది? పాస్వర్డ్స్ కానీ మెసేజెస్ కానీ డీకోడ్ అయిపోతాయి, సెక్యూరిటీ అనేది పోతుంది. అర్థమైందా? కీ లాగర్ ఫోర్త్ యూనిట్ ఫస్ట్ ఇంపార్టెంట్ క్వశ్చన్, డిజిటల్ సిగ్నేచర్. డిజిటల్ సిగ్నేచర్ అంటే ఏంది? నార్మల్గా ఆన్లైన్ సిగ్నేచర్ చేస్తాం కదా మనం, దట్ ఈస్ కాల్డ్ డిజిటల్ సిగ్నేచర్, రైట్? ఏ డిజిటల్ సిగ్నేచర్ ఈజ్ వన్ ఆఫ్ ద మెథడ్స్ ఆఫ్ ఎన్క్రిప్షన్ యూజ్డ్ టు ప్రొవైడ్ అథెంటికేషన్. ఓకే, సో ఎవ్రీ టైం మనం ఫిజికల్గా అపియర్, ఇప్పుడు ఒక పర్సన్కి చాలా బ్రాంచెస్ ఉంటాయి అవునా, అంటే అబ్రాడ్లో ఒక బ్రాంచెస్ ఉంటాయి, ఇక్కడ ఒక బ్రాంచెస్ ఉంటాయి, చాలా బ్రాంచెస్ ఉంటాయి. సో సీరియస్ డెసిషన్స్ తీసుకుంటున్నప్పుడు వాడు అప్ అండ్ డౌన్ చేయలేడు. అట్లాంటప్పుడు ఈ డెసిషన్, ఈ డిజిటల్ సిగ్నేచర్ అనేది ఏం చేస్తుంది? అథెంటికేషన్ కోసం యూజ్ చేస్తుంది. డిజిటల్ సిగ్నేచర్ ఈజ్ నథింగ్ బట్ ఆన్లైన్ సిగ్నేచర్, వెదర్ నువ్వు యూజర్ నేమ్, పాస్వర్డ్, అథెంటికేషన్. ఓకేనా? ద మెయిన్ ఇంటెంట్ ఆఫ్ ది డిజిటల్ సిగ్నేచర్ ఈజ్ టు ప్రొటెక్ట్ ద మెసేజ్ ఆర్ డేటా ఫ్రమ్ మోడిఫికేషన్స్. ఇఫ్ యు ఆర్ కీపింగ్ ఎనీ డిజిటల్ సిగ్నేచర్ టు యువర్, మీరు ఒక PDF నాకు పంపుతున్నారు, ఆ PDFకి మీరు ఒక పాస్వర్డ్ పెట్టినారు, వితౌట్ పాస్వర్డ్ కెన్ ఐ ఓపెన్ దట్? ఓపెన్ చేస్తున్నాను. ఎవరన్నా ఆధార్ కార్డ్కి కూడా నీది పాస్వర్డ్ ఉంటుంది అవునా? దట్స్ అ థింగ్.
నెక్స్ట్ ఇట్ హ్యాస్ గెయిన్డ్ మచ్ పాపులారిటీ ఇన్ ద వరల్డ్ ఆఫ్ నెట్వర్క్. మన మొత్తం వరల్డ్లో డిజిటల్ సిగ్నేచర్ అనేది ఎక్కువ పాపులర్ అనేది అయ్యింది, బికాస్ యాజ్ ఆఫ్ నౌ డేస్ మోర్ సెక్యూరిటీ అనేది వచ్చిందనమాట. బేసికలీ డిజిటల్ సిగ్నేచర్ స్కీమ్స్ ప్రొవైడ్ టూ అల్గోరిథమ్స్, అంటే ఒకటి సైనింగ్ ఇన్ చేసేటప్పుడు ప్రైవేట్ కీ పబ్లిక్ కీ అని ఉంటుంది కదా, ఇది మనం ఆల్రెడీ ఈకామర్స్లో చదివే ఉంటాం. వన్స్ నేను ఒక మెసేజ్ హాయ్ అనే మెసేజ్ని మీకు వాట్సాప్లో పంపుతున్నా అంటే దానికి నేను ఒక ప్రైవేట్ కీ పెట్టుకుంటా, పబ్లిక్ కీ పెట్టుకుంటా. నా పబ్లిక్ కీ అనేది నేను నిజం డిస్క్లోజ్ చేయొచ్చు, ప్రైవేట్ కీ అనేది నాకు తప్ప ఇంకెవరికి చెప్పొద్దు. నువ్వు ఆ మెసేజ్ని చూడాలని అంటే నువ్వు ఆ పాస్వర్డ్ని కంపల్సరీగా టైప్ చేయాలి, అట్లయితేనే నువ్వు అది చూస్తావు. అర్థమవుతుందా? దాన్ని డిజిటల్ సిగ్నేచర్ అంటాం. ఏ డిజిటల్ సిగ్నేచర్ ఈజ్ బేసికలీ ఎ వే టు ఎన్షోర్ ద అథెంటిసిటీ అండ్ ఇంటిగ్రిటీ ఆఫ్ అన్ ఎలక్ట్రానిక్ డాక్యుమెంట్. ఎలక్ట్రానిక్ డాక్యుమెంట్స్ పంపించేటప్పుడు, ఒక డివైస్ నుంచి ఇంకొక డివైస్కి పంపించేటప్పుడు దాని సెక్యూరిటీని మెయింటైన్ చేసేది ఈ డిజిటల్ సిగ్నేచర్ ఉంటుంది. అంటే మంచి మంచి, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మన డేటానే కాదు, ఇప్పుడు పెద్ద పెద్ద కంపెనీస్లలో చాలా డేటా ఉంటుంది. అంటే వాడు ఇప్పుడు ఫర్ ఎగ్జాంపుల్ విప్రో కాగ్నిజెంట్ ఇట్లాంటి కంపెనీస్ లేముంటే ఎవ్రీ టైం వాళ్ళు డేటా అనేది ట్రాన్స్ఫర్ చేసుకోవాలి వన్ కంట్రీ నుంచి అనదర్ కంట్రీకి. అట్లా ట్రాన్స్ఫర్ చేసే టైంలో ఎవడైనా చూస్తాడు కదా మధ్యలో హ్యాకర్స్, అట్లాంటప్పుడు వాళ్ళకి డిజిటల్ సిగ్నేచర్ అనేది ఎక్కువ బెనిఫిట్ అనేది ఇస్తుంది. ఇది ఏం చేస్తుంది? డాక్యుమెంట్ని సెక్యూర్ చేస్తుంది. ద డాక్యుమెంట్ కెన్ బి ఏ ఈమెయిల్, స్ప్రెడ్షీట్, పీడిఎఫ్ ఆర్ టెక్స్ట్ ఫైల్. ఈ నాలుగిట్లా వాడు ఏ డాక్యుమెంట్ అయినా కూడా మనం పాస్వర్డ్ పెట్టుకుంటాం కదా. ఇప్పుడు నేను ఒక పాస్వర్డ్ పీడిఎఫ్ చేసేదానికి ఒక పాస్వర్డ్ పెట్టి పంపుతాను, వితౌట్ పాస్వర్డ్ యూ కాంట్ ఓపెన్ దట్ పీడిఎఫ్. సేమ్ అట్లనే ఆ డిజిటల్ సిగ్నేచర్ లేనిది వాడు ఓపెన్ చేయలేడు. ఆ డిజిటల్ సిగ్నేచర్ ఎవరు చెప్పాలి? వీడియో చెప్పాలి. నేను చెప్తేనే కదా నువ్వు చేస్తావు ఓపెన్. అది అర్థమైంది. ఇంట్రొడక్షన్ ఒక పేజ్ మొత్తం రాసిన ఇంట్రొడక్షన్, మీరు ఎగ్జామ్లో అంత పేజ్ ఏం రాయకండి, జస్ట్ మీరు అండర్స్టాండింగ్ పర్పస్ కోసం రాసిన. నేను ఇంత చదివితే మీరు ఇంత గుర్తు పెట్టుకుంటారని చెప్పేసి. అర్థమైందా? 5 to 6 lines ఇంట్రడక్షన్, అంటే హాఫ్ ఆఫ్ ది పేజ్ ఇంట్రడక్షన్ ఈజ్ ఎనఫ్. అర్థమైందా? నెక్స్ట్ అడ్వాంటేజెస్ ఆఫ్ డిజిటల్ సిగ్నేచర్ ఏంది? ఫస్ట్, సెక్యూరిటీని ప్రొవైడ్ చేస్తుంది కదా. సైడ్ ఎడింగ్ దానికి అంత పెద్ద సోది రాసిన, సెక్యూరిటీ ప్రొవైడ్ చేస్తుంది. అంటే పెద్ద పెద్ద డేటాని మనం ట్రాన్స్ఫర్ చేస్తున్నప్పుడు కాన్ఫిడెన్షియల్గా ఉండడానికి, మెయింటైన్ చేయడానికి సెక్యూరిటీ అనేది మెయింటైన్ చేస్తుంది. సెకండ్ పాయింట్ ఏంది? లీగల్ వ్యాలిడిటీ. ఈ డిజిటల్ సిగ్నేచర్ అంటే ఏంటంటే మన కోర్ట్ ఆఫ్ లాలో లీగల్, ఇది ఇల్లీగల్ కాదు, ఇది లీగలే. మన పాస్వర్డ్స్ పెట్టుకోవచ్చు మన డేటాకి. అర్థమైందా? నెక్స్ట్ థర్డ్ వన్, సేఫ్స్ టైమ్స్ అండ్ కాస్ట్. టైమ్ అండ్ కాస్ట్ అంటే మనం ఫిజికల్గా వెళ్ళి చేయడం కన్నా, ఇప్పుడు నేను ఇంటికే, నువ్వు మీ ఇంటికాడ ఉన్నావు, మీరు ఎక్కడో ఉన్నారు సికింద్రాబాద్లో, నేను ఎక్కడో ఉన్నా వేరే కాడ, నేను ఇంటికే నీకు డేటా అనేది షేర్ చేయొచ్చు. టైం ఉంటుంది, కాస్ట్ కూడా సేవ్ చేస్తే ఈజీగా షేర్ చేయొచ్చు, సెక్యూరిటీ కూడా ఉంటుంది. అర్థమైందా? ఫోర్త్ వన్ ఏంది? డెవలప్స్ వర్క్ ఫ్లో ఎఫిషియన్సీ. వర్క్ ఫ్లో ఎఫిషియన్సీ అంటే ఒక కంపెనీస్లో వర్క్ అనేది చాలా ఉంటుంది మనకి, అవునా? అట్లాంటప్పుడు డే టు డే ట్రాన్సాక్షన్లు మనం మంచిగా చేయాలి, ఎక్కువ చేయాలి, సో పెండింగ్ చేయొద్దు. సో ఇట్లాంటివి ఉన్నప్పుడు ఏమవుతుంది? సెక్యూరిటీతో సెక్యూరిటీ, వర్క్తో వర్క్ అనేది మీకు ఈజీగా అయిపోతుంది అనమాట. ఫిఫ్త్ వన్, సేఫ్స్ ఎన్విరాన్మెంట్. పేపర్ రిడక్షన్ ఉండకపోతే ఎన్విరాన్మెంట్ సేవ్ అవుతుంది కదా, కాదా? ఇది డిజిటల్ సిగ్నేచర్ డయాగ్రామ్ మీరు కంపల్సరీ వేయాలి. ఈ డిజిటల్ సిగ్నేచర్ది మీరు ఆల్రెడీ ఈకామర్స్లో చదువుకునే ఉంటారు. క్రిప్టోగ్రాఫిక్ ఎన్క్రిప్షన్ అండ్ డీక్రిప్షన్, అక్కడ ఏం లేదు. ఇప్పుడు సెండర్ ఉన్నాడు, సెండర్ ఉన్నాడు, ఆ బొమ్మ అట్లనే వేయాలని లేదు, లే ఎట్లనన్నా వేసుకోవచ్చులే. దాన్ని ఒక డబ్బా, రెక్టాంగిల్ డబ్బా వేసి దాని డబ్బాలో సెండర్ అన్న రాయొచ్చు. సెండర్ అల్గోరిథం ఉంటుంది అనమాట, హ్యాష్ ట్యాగ్ అల్గోరిథం అంటాం. అంటే ఇది ఒక కోడ్, నువ్వు చేసి ఏదైతే హాయ్ అని మెసేజ్ పెడతామో అది డెసిమల్ బైనరీ లాంగ్వేజ్కి కన్వర్ట్ అవుతుంది, అంటే 0-1 లాగా కన్వర్ట్ అవుతుంది. దాన్ని సెండర్స్ ప్రైవేట్ కీ, నేను ఒక ప్రైవేట్ కీతో నీకు పంపుతున్నా, ప్రైవేట్ కీ, ఓకే. నెక్స్ట్ సైన్డ్ లాగ్ అవుతుంది, తర్వాత డాక్యుమెంట్ వస్తుంది వానికి. వాడు సెండర్ రిసీవర్ అయితే రిసీవ్ అవుతాడు, సెండర్ పబ్లిక్ కీతో రిసీవ్ అవుతాడు. అంటే ఇప్పుడు మధ్యలో టైం, మధ్యలో ఏమైనా హ్యాక్ అయినా కూడా, మిడిల్ ఆఫ్ ది ట్రాన్సాక్షన్ ఏమైనా హ్యాక్ అయినా కూడా, ఆ హ్యాక్ అయిన పర్సన్కి నా ప్రైవేట్ కీ అని తెలవాలి, అవతల పర్సన్ పబ్లిక్ కీ అని తెలవాలి. రెండు తెలిసే ఛాన్స్ లేదు, ఒకటి తెలిసే ఛాన్స్ లేదు. సో ఇది ఒక టైప్ ఆఫ్ డిజిటల్ సిగ్నేచర్. గాట్ ఇట్? నెక్స్ట్ బీపీఎన్. బీపీఎన్ సెక్యూరిటీ ప్రోటోకాల్స్. బీపీఎన్ అంటే ఏంది? ఇంటర్నెట్కి యూజర్కి మధ్యలో సర్వర్ ఉంటుంది,
విపిఎన్ ఉంటుంది. ఈ విపిఎన్ ఏం చేస్తుంది, హ్యాకర్ని ఆపేస్తుంది. డయాగ్రామ్ చూస్తే మీకు అర్థమవుతుంది హోల్ స్టోరీ, మీరు అందుకనే రాసేయచ్చు. మనం ఏడున్నాం, యూజర్ ఇక్కడ ఉన్నాం, ఇంటర్నెట్ ఏముంది ఎక్కడ ఉంది, మధ్యలేముంది, విపిఎన్ ప్రొటెక్ట్ చేస్తుంది. అంటే ఈ హ్యాకర్ ఎవరైతే ఈ మిడిల్ ఆఫ్ ది దాంట్లో ఇన్వాల్వ్ అవ్వాలని చూస్తున్నాడో వాళ్ళని ఆపేస్తుంది. విపిఎన్ స్టాండ్స్ ఫర్ వర్చువల్ ప్రైవేట్ నెట్వర్క్. కంపల్సరీ 2 మార్క్స్ అడుగుతాడు విపిఎన్ అంటే ఏందనేసి. ఇట్ స్టాండ్స్ ఫర్ వర్చువల్ ప్రైవేట్ నెట్వర్క్ అన్న కూడా మీకు 1 మార్క్ పడిపోతుంది అని. వర్చువల్ ప్రైవేట్ నెట్వర్క్ డయాగ్రామ్ కంపల్సరీ వేయాలి. విపిఎన్ ఏం చేస్తుంది, పాయింట్ టు పాయింట్ టర్నల్ ప్రోటోకాల్ ఒక నిమిషం అథెంటికేషన్ చేస్తుంది. అంటే అథెంటికేషన్ ఇస్ నథింగ్ బట్ మధ్యలో ఎవరైతే హ్యాకర్ రావాలని చూస్తున్నాడో వాడు ఆథరైజ్డ్ పర్సనా ఆర్ నాట్ అనేది చూస్తుంది. అవునా, దాన్ని అథెంటికేషన్ అంటాం. నెక్స్ట్ టనలింగ్. టనలింగ్ ఈజ్ నథింగ్ బట్ కనెక్షన్ బిట్వీన్ క్లయింట్ అండ్ సర్వర్. క్లయింట్కి సర్వర్కి మధ్యలో ఒక రాడ్ లాక్ ఒకటి ఉంది కదా, దాన్ని మనం టనల్ అంటాం. అవునా, అంటే యూజర్కి ఎవరు రాకుండా ఉండడానికి, ఇంటర్నెట్ తర్వాత ఎవరు రాకుండా ఉండడానికి, అంటే మధ్యలో వానికి ఛాన్స్ అనేది ఉంటుంది కానీ ఇక్కడ పక్కన అక్కడ పక్కన మనకి ఎంటర్ అయ్యే ఛాన్స్ అనేది ఉండదు. నెక్స్ట్ థర్డ్ వన్ ప్రాక్సింగ్. ప్రాక్సింగ్ అంటే ఏంటంటే ఇట్ యాక్ట్స్ యాజ్ అ ప్రాక్సీ ఇన్స్టెడ్ ఆఫ్ రియల్ ఐపీ అడ్రస్. అంటే రియల్ ఐపీ అడ్రస్ ఇవ్వకుండా టెంపరీ ఐపీ అడ్రస్ ఇస్తుంది. ఒకవేళ హ్యాకర్కి హ్యాక్ చేసినా కూడా ఆ ఐపీ అడ్రస్ టెంపరీ అంటే వ్యాలిడ్ ఫర్ 5 మినిట్స్, 2 మినిట్స్, 3 మినిట్స్ అన్నట్టుగానే ఉంటుంది. దానే ప్రాక్సీ అంటాం. అర్థమైందా? నెక్స్ట్ ఎన్క్రిప్షన్. ఎన్క్రిప్షన్ అంటే ఏంది, యూజర్ నేమ్, పాస్వర్డ్స్, ఎన్క్రిప్షన్, డిక్రిప్షన్ ఇవన్నీ. విపిఎన్ వల్ల అడ్వాంటేజెస్ ఏముంటాయి, సేమ్ థింగ్ మీరు రాయొచ్చు. సెక్యూరిటీ ఇస్తుంది, మన లొకేషన్ని ట్రేస్ కానీయకుండా చూస్తుంది, ప్రొటెక్ట్స్ ప్రైవసీ, నీ ప్రైవసీని ప్రొటెక్ట్ చేస్తుంది, సెక్యూరిటీని ఇంక్రీజ్ చేస్తుంది. అన్బ్లాక్ వెబ్సైట్స్, అంటే థర్డ్ పార్టీ వెబ్సైట్స్ ఏమైనా రావాలని చూసినప్పుడు ఏం చేస్తుంది, అన్బ్లాక్ చేస్తుంది, బ్లాక్ చేస్తుంది అన్నమాట. అర్థమైందా? ఇందులో ఈసారి ఫైర్ వాల్ వచ్చే ఛాన్స్ ఉంది. ఫైర్ వాల్ ఈజ్ నథింగ్ బట్ వాల్. ఫైర్ వాల్, నెక్స్ట్ క్వశ్చన్. సో డిజిటల్ సిగ్నేచర్ ఫైర్ వాల్ ఇచ్చినా కదా. సో ఫైర్ వాల్ అంటే ఏంది, ఏ ఫైర్ వాల్ ఈజ్ ఎ నెట్వర్క్ సెక్యూరిటీ దట్ మానిటర్స్ ఇన్కమింగ్ అండ్ అవుట్ గోయింగ్ నెట్వర్క్ ట్రాఫిక్. అంటే దీనికి కింద ఒక డయాగ్రామ్ వేసిందా, ట్రస్టెడ్ నెట్వర్క్ అన్ట్రస్టెడ్ నెట్వర్క్ మధ్యలో ఒక ఫైర్ వాల్ ఉంటుంది. అంటే ఇక్కడంతా డేటా అనేది ఉంటుంది, బయట నుంచి ఎవరు వచ్చినా కూడా ఈ ఫైర్ వాల్ ఏం చేస్తుంది, ఆపేస్తుంది, ఆపేస్తుంది బయట రోడ్ లోపలికి రానియదు. సో అదే డయాగ్రామ్ వేయాలి. ఈ డయాగ్రామ్ మనకు అనిపించింది అనుకో, కరెక్షన్ చేసినట్టు నువ్వు ఆన్సర్ ఏం రాసినో చూడడాడు, సింపుల్ చేసేస్తాడు మార్క్స్. ఆడు అర్థమైందా? డయాగ్రామ్లోనే మొత్తం మ్యాటర్ ఉంటుంది. యాజ్ మెనీ ఆఫ్ ది అప్లికేషన్స్ ఆర్ ప్లేస్డ్ ఆన్ ద ఇంటర్నెట్ దే ఆర్ ఇన్హెరెంట్లీ ఇన్సెక్యూర్. అంటే ఇంటర్నెట్లో ఉన్నవన్నీ మంచి అని అయితే కావు కదా, ఇన్సెక్యూర్ ఉంటాయి కదా. దిస్ ఈస్ కెన్ లీడ్ టు మిస్హ్యాండ్లింగ్ ఆర్ ఇన్ఫర్మేషన్ దట్ కెన్ బి థ్రెట్ టు ఆన్ ఆర్గనైజేషన్. ఒక ఆర్గనైజేషన్కి అది లాస్ వచ్చే ఛాన్స్ అనేది ఉంటుంది. అవునా? దేర్ ఫోర్ టు అవాయిడ్ సచ్ మెలీషియస్ యాక్టివిటీస్ కంపెనీస్ ఏం చేస్తాయి, ఫైర్ వాల్ అనేది పెట్టుకుంటాయి. అంటే అనాథరైజ్డ్ యాక్సెస్ ఏమైనా ఉన్నా కూడా లోపలికి రానియకుండా చూసుకుంటాయి. బేసిక్ పర్పస్ ఆఫ్ ఫైర్ వాల్, ఫైర్ వాల్ పెట్టుకోనికి అసలు ఏంది రీజన్స్ అంటే, ఫస్ట్ వన్, ఇట్ బ్లాక్స్ అన్ఆథరైజ్డ్ యూజర్స్. అంటే హ్యాకర్స్ని కానీ ఏదైనా మెలీషియస్ యాక్టివిటీని చేస్తే కానీ బ్లాక్ చేస్తుంది అనమాట. సెకండ్, ఇట్ హైడ్స్ ఇన్ఫర్మేషన్ అబౌట్ ది నెట్వర్క్ బై మేకింగ్ ఇట్ సీమ్స్ అవుట్ గోయింగ్ ట్రాఫిక్ ఒరిజినేటెడ్స్. అంటే అవుట్ గోయింగ్ అంటే మనకి ఇన్కమింగ్ ఏమేమి వస్తున్నాయి, అవుట్ గోయింగ్ ఏమేమి వస్తున్నాయి మెసేజెస్ అట్లాంటివన్నీ చూస్తుంది. అంటే ఇట్ హైడ్స్ ఇన్ఫర్మేషన్. మనం ఏదైతే ఇన్ఫర్మేషన్ వన్ కంపెనీ నుంచి ఇంకొక కంపెనీకి పంపుతున్నప్పుడు బయట పర్సన్కి అది బైనరీ లాంగ్వేజ్లో కన్వర్ట్ అవుతుంది కాబట్టి మనకి ఏం పంపుతున్నామో తెలియదు. అవునా? అది హైడ్ చేస్తుంది. నెక్స్ట్ సింపుల్ ఎగ్జాంపుల్ ఏంటంటే, ఎగ్జామ్స్ రిజల్ట్స్ రోజు నీ హాల్ టికెట్ కొడితేనే నీ రిజల్ట్స్ వస్తుంది, కానీ ఏదో హాల్ టికెట్ కొడితే నీ రిజల్ట్స్ వస్తుందా, రాదు కదా. దానికి ఒక స్పెసిఫైడ్ నెంబర్ ఉంది కదా, నీ నెంబర్ వేరనుకుంటుందా, ఉండదు, యూనిక్ నెంబర్ ఉంది. సేమ్ అట్లనే ఇది కూడా. అర్థమైందా? నెక్స్ట్ క్యారెక్టరిస్టిక్స్ ఆఫ్ ఫైర్ వాల్ అంటే సర్వీస్ కంట్రోల్, డైరెక్షన్ కంట్రోల్, బిహేవియర్ కంట్రోల్, ఇవి వదిలేసేయండి. అండ్ టైప్స్ ఆఫ్ అటాక్స్ ఆల్రెడీ మీరు నేర్చుకున్నారు కదా, డిడిఓఎస్, ఇన్ఫర్మేషన్ స్టాబనేజ్, ఇన్ఫర్మేషన్ టెఫ్ట్,
మనం ఇంత ముందుకు ఇన్ఫర్మేషన్ ఎట్లా టెఫ్ట్ అవుతుంది, ఫిజికల్ టెఫ్ట్, ఆ పాయింట్స్ రాయొచ్చు, రిమైనింగ్ అన్ని మిక్స్ కొట్టి రాసేయండి. అర్థమైందా? టైప్స్ ఆఫ్ ఫైర్ వాల్, ప్రాక్సీ ఫైర్ వాల్ ఉంటుంది, స్టేట్ఫుల్ ఇన్స్పెక్షన్ ఫైర్ వాల్, సర్క్యూట్ లెవెల్ ఫైర్ వాల్, ప్యాకెట్ ఫిల్టరింగ్ ఫైర్ వాల్. ప్యాకెట్ ఫిల్టరింగ్ అంటే ఏంటంటే, నువ్వు ఇంత పెద్ద డేటాని పంపిస్తున్నప్పుడు, ఇంత పెద్ద మెసేజ్ని పంపిస్తున్నప్పుడు, ఆ మెసేజ్లు అన్నీ బిట్స్ రూపంలో కన్వర్ట్ అవుతాయి. అర్థమవుతుందా? బిట్స్ లాగా కన్వర్ట్ అవుతాయి. సో ఎక్కువ డీటెయిల్గా నేర్చుకోకండి, జస్ట్ హెడింగ్ నేర్చుకోకండి, జస్ట్ నేర్చుకోండి. అర్థమైందా? జస్ట్ సైడ్ హెడింగ్లు గుర్తుపెట్టుకోండి, ఫైర్ వాల్ అంటే ఏందో గుర్తుపెట్టుకోండి, డయాగ్రామ్ గుర్తుపెట్టుకోండి, దట్స్ ఇట్. దాని లోపల ఉన్న మ్యాటర్ యాసిటీస్గా రాయాలని రూల్ లేదు. అర్థమైందా? సో అవసరం లేదు, అవసరం లేదు. అర్థమైందా? జస్ట్ సైడ్ హెడింగ్స్ యూ నీడ్ టు రిమెంబర్. ఈ త్రీ క్వశ్చన్స్ ఇందులోకే చాలు. ఈ త్రీ క్వశ్చన్స్ టాప్ టూ ఏం చెప్పిన, డిజిటల్ సిగ్నేచర్, ఫైర్ వాల్. ఓకే, సైబర్ సెక్యూరిటీ స్టాండర్డ్స్ అంటే, సైబర్ సెక్యూరిటీ స్టాండర్డ్స్ అంటే ఏంది? సైబర్ సెక్యూరిటీ అంటే ఏం చెప్పిన, మన డివైజెస్కి ప్రొటెక్షన్ ఇచ్చేది సైబర్ సెక్యూరిటీ అని చెప్పిన. ఓకేనా? స్టాండర్డ్స్ అంటే ఏంది? అది ఇయనికే వరకు కొన్ని స్టాండర్డ్స్ ఉంటాయి కదా, అంటే ఏ లెవెల్ వరకు మనకి సెక్యూరిటీ అనేది ఇస్తుంది అనేది ఉంటుంది అన్నమాట ఈ ఆన్సర్. సో దిస్ ఈస్ డిఫైన్డ్ యాజ్ అ టెక్నిక్స్ దట్ ఆర్ యూజ్డ్ టు సెక్యూర్ సైబర్ ఎన్విరాన్మెంట్. హూ ఎవర్ ఈస్ కనెక్టెడ్ టు ద డివైజెస్, ఎవరైతే ఆన్లైన్కి కనెక్ట్ అయ్యి ఉంటారో వాళ్ళకి ఏమంటారు, డివైస్కి ప్రొటెక్షన్ ఇచ్చేది సైబర్ సెక్యూరిటీ స్టాండర్డ్స్. సో ఏముంటుంది ఇందులో? ఫస్ట్ వన్ ISMS. ISMS అంటే ఇన్ఫర్మేషన్ సెక్యూరిటీ మేనేజ్మెంట్ సిస్టమ్. ఇవి ఏవైతే ఉన్నాయో, ISO, IEC 22000, అది యాస్టిస్గా గుర్తుపెట్టుకోవాలి. ఇన్ కేస్ ఎగ్జామినేషన్లో అది మర్చిపోయేది అనుకో, ఏదో ఒక నంబర్ వేసి చేయండి. ISMS అంటే ఇన్ఫర్మేషన్ సెక్యూరిటీ మేనేజ్మెంట్ సిస్టమ్. అంటే ఇదేం చేస్తుంది? మన యొక్క ఇన్ఫర్మేషన్కి సెక్యూరిటీ అనేది ఇస్తుంది. దాన్ని తిప్పి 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 4 పాయింట్స్ రాయాలి, తిప్పి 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 రాయాలి. ఇన్ఫర్మేషన్కి ఇట్ ఈస్ అ సెట్ ఆఫ్ గైడ్ లైన్స్ ఫర్ మెయింటైనింగ్ ఇన్ఫ్రాస్ట్రక్చర్, మెయిన్లీ ద కంపెనీస్ డేటా, టు ఫ్లో లీగల్, టెక్నికల్ అండ్ ఫిజికల్ పాలసీస్ టు ఎన్షోర్ కాన్ఫిడెన్షియాలిటీ. అంటే మన యొక్క ఇన్ఫర్మేషన్కి సెక్యూరిటీ ఉంటేనే కదా మన ఇన్ఫర్మేషన్ కాన్ఫిడెన్షియల్గా పెట్టుకుంటాము. వితౌట్ దట్ అనేది ఉంటుందా? ఉండదు కదా. ఇది ఫస్ట్ వన్. సెకండ్ వన్ ఏంది? కామన్ క్రైటీరియా. కామన్ క్రైటీరియా ఏముంటుంది మన యొక్క సైబర్ సెక్యూరిటీ స్టాండర్డ్స్ వల్ల? స్టాండర్డ్స్ వల్ల కామన్ క్రైటీరియా ఏముంటుంది అంటే, ఫస్ట్ వన్ ఏంటంటే, అన్ఆథరైజ్డ్ హ్యాకర్స్ నుంచి మనకి రిలీఫ్ గానికే. ఓకేనా? వాట్స్ ద పాసింగ్ మార్క్స్? 18. దిస్ స్టాండర్డ్స్ మెయిన్లీ డీల్స్ విత్ ద సర్టిఫికేషన్ ఆఫ్ ఐటీ ప్రోడక్ట్స్. అంటే మన ఐటీ ఇన్ఫర్మేషన్ని, ఐటీ ఎంత డెవలప్ అయితే మన యొక్క స్టేట్ కానీ కంట్రీ కానీ అంత డెవలప్ అవుతుంది. అవునా? ఐటీ డెవలప్మెంట్ అనేది అంత ఇంపార్టెంట్, అది అంత ప్లేసే క్రూషియల్ రోల్ అనమాట. అవునా? నెక్స్ట్ ఇది కామన్ క్రైటీరియా. థర్డ్ వన్ ఏంది? సెంటర్ ఆఫ్ ఇంటర్నెట్ సెక్యూరిటీ. ఇంటర్నెట్కి సెక్యూరిటీ అనేది ఇవ్వాలి. అకార్డింగ్ టు దిస్ సెక్షన్ www.cisecurity.organization అనేది వెబ్సైట్. వీళ్ళు ఏం చేస్తుంది అంటే, మన యొక్క ఇంటర్నెట్కి సెక్యూరిటీ అనేది ప్రొవైడ్ చేస్తుంది. ఒక బెంచ్ మార్క్ అనేది, ఏదో ఒక పర్టికులర్గా ఒక మార్క్ అనేది ఇస్తుంది అనమాట, వెదర్ ఇట్ ఈస్ ఆథరైజ్డ్ ఆర్ అన్ఆథరైజ్డ్ అనేసి. దాని ఇది. నెక్స్ట్ ఈ 4th, 5th, 6th ఏవైతే ఉన్నాయో, 7th, 8th ఏవైతే ఉన్నాయో, వ్యాస్టిస్గా గుర్తుపెట్టుకోండి. అంటే ఫోర్త్ వన్ ఏంది అంటే, ఫోర్త్ వన్ ఏంది? ఐటీ ఇన్ఫ్రాస్ట్రక్చర్ని డెవలప్ చేయడానికి ఫోర్త్ పాయింట్. ఫిఫ్త్ పాయింట్ ఏంది? క్రిప్టోగ్రాఫిక్ ఫెయిల్యూర్స్ ఏమైనా వస్తే ఫిఫ్త్ పాయింట్, అంటే ఆ సెక్షన్ ప్రకారంగా అది చేంజ్ చేయాలని చూస్తుంది. సిక్స్త్ వన్ ఏంది? బిజినెస్ కంటిన్యూటీ. అంటే మన ఐటీ డెవలప్మెంట్, మన పాస్వర్డ్లు, మన డేటా ఎంత డెవలప్ ఉంటేనే మనం ఫర్దర్గా కంటిన్యూ చేద్దాం అనుకుంటాం. కానీ నీ యొక్క డేటా, నీ యొక్క కంపెనీ డేటా మొత్తం లీక్ అయిపోయింది అనుకో, నువ్వు అయినా కంటిన్యూ చేస్తావు ఆ బిజినెస్ని? చేయలేవు. నెక్స్ట్ అట్లా ఒక పర్టికులర్గా నేమ్ గుర్తుపెట్టుకోండి, రాయండి. అర్థమైందా? నెక్స్ట్ ఇంపార్టెంట్ క్వశ్చన్, ఇండియన్ సైబర్ స్పేస్ నేషనల్ సైబర్ సెక్యూరిటీ పాలసీ, NSCP. ఇది ఏం చేస్తుంది అంటే, ఇది ఏం చేస్తుంది అని అంటే, ప్రతి ఒక్క యూజర్ ఎవరైతే ఆ వెబ్సైట్ని కానీ ఆ డివైస్ని కానీ యూజ్ చేస్తున్నారో వాళ్ళకి ట్రస్ట్ అండ్ కాన్ఫిడెన్స్ అనేది ఇస్తుంది. వెదర్ ఇట్ ఈస్ అ లీగల్,
వెబ్సైట్ ఆర్ నాట్. ద మెయిన్ ఆబ్జెక్టివ్ ఆఫ్ ఎన్ఎస్సిపి 2013 ఏంటంటే ఇది. అంటే ఇది ఎప్పుడు వాజ్, ఇది ఎప్పుడు ఎక్స్టాబ్లిష్ అయింది? 2 జూలై 2013. జూలై 2, 2013 ఎక్స్టాబ్లిష్ అయింది మన ఇండియాలో. అర్థమైందా? ఇట్ ఇన్వాల్వ్స్ ఇంటిగ్రేషన్ ఆఫ్ ఇండివిజువల్స్ ప్రాసెస్ టెక్నాలజీస్. ఇవన్నీ సైబర్ అటాకర్స్, ఇక మీరు తిప్పి తిప్పి ఒకటే రా సైబర్ అటాకర్స్ నుంచి సెలెక్ట్ సెక్యూర్ చేయనికే ఈ యూనిట్ ఫైల్కి డిఫరెంట్ స్టాండర్డ్స్ అనేది మనం యూజ్ చేస్తున్నాం. తిప్పి తిప్పి అదే రాయండి. మీరు రాసి వస్తారన్న ఎగ్జామ్. హ్యాండ్లింగ్ ప్రిలిమినరీ ఇన్వెస్టిగేషన్. హ్యాండ్లింగ్ ప్రిలిమినరీ ఇన్వెస్టిగేషన్ అంటే ప్లానింగ్ ఫర్ ఇన్సిడెంట్ రెస్పాన్స్. ఆర్గనైజేషన్ షుడ్ బి ప్రిపేర్డ్ ఫర్ ది ఇన్సిడెంట్ బై బిజినెస్ రిస్క్. అంటే ఒక బిజినెస్లో కానీ ఒక కంపెనీలో కానీ రిస్క్ జరుగుతుంది అని అన్నప్పుడు ఆ కంపెనీ అనేది టేక్ కేర్ అనేది ఉన్నారు. అంటే ఫర్ ఎగ్జాంపుల్ వాళ్ళ కంపెనీ ఒక డేటా హ్యాక్ అయిందనుకో, ఇంతకుముందు చెప్పినట్టు అది మనం రెక్టిఫై చేసుకునేటట్టు ఉండాలి. రెక్టిఫై చేసుకొని దానికి ఒక పర్టికులర్ సొల్యూషన్ వచ్చేటట్టుగా ఉండాలి అని చెప్తున్నారు. దానే ప్లానింగ్ ఫర్ ఇన్సిడెంట్ రెస్పాన్స్ అంటాం. సెకండ్ వన్ ఏంది? కమ్యూనికేటింగ్ విత్ సైడ్ పర్సనల్. కమ్యూనికేటింగ్ విత్ సైడ్ పర్సనల్ ఈజ్ నథింగ్ బట్ ద రికార్డెడ్ ఇన్ఫర్మేషన్ ఏదైతే మనం రికార్డ్ అయ్యి పెట్టుకుంటామో మన డేటాన కంపెనీలో ఉన్న డేటాని, ఆ పర్టికులర్ పర్సన్తో కమ్యూనికేషన్ అనేది ఇంపార్టెంట్, అవునా? సో ఆ కమ్యూనికేషన్ దానికి కూడా సెక్యూరిటీ అనేది ప్రొవైడ్ చేస్తుంది ఎన్ఎస్సిపి అనేది. అర్థమైందా? నెక్స్ట్ నోయింగ్ ద పాలసీస్ ఆఫ్ అన్ ఆర్గనైజేషన్. అంటే ప్రతి ఒక్క ఆర్గనైజేషన్లో కొన్ని కొన్ని పాలసీస్ ఉంటాయి. ఆ ఆర్గనైజేషన్ పాలసీస్ మనం అన్నీ అగ్రి అవుతున్నామా డిసగ్రీ అవుతున్నామా అని దాన్ని బట్టి ఉంటుంది అన్నమాట. లైక్ కాంటాక్టింగ్ లా, ఎన్ఫోర్స్మెంట్, మానిటరింగ్, రివ్యూయింగ్. అంటే వాళ్ళ యొక్క కంపెనీ యొక్క డేటాని రివ్యూ చేయవచ్చు, మానిటర్ చేయొచ్చు, ఆల్టర్ చేయొచ్చు, ఇవన్నీ చేసుకునే ఛాన్స్ అనేది ఉంటుంది అన్నమాట. మినిమైజింగ్ ఇన్సిడెంట్ ఇంపాక్ట్ ఆన్ ఆర్గనైజేషన్. ఇవన్నీ స్టాండర్డ్స్ మనం మెయింటైన్ చేస్తే ఏమవుతుంది? రిస్క్ లెవెల్ అనేది తగ్గుతుంది. గాట్ ఇట్? దాని గురించి మళ్ళా. నెక్స్ట్ క్యాప్చరింగ్ వాలటైల్ ఇన్ఫర్మేషన్. క్యాప్చరింగ్ వాలటైల్ ఇన్ఫర్మేషన్ అంటే ఏంటంటే, దేర్ ఫోర్ ఇట్ ఈస్ ఇంపార్టెంట్ టు క్యాప్చర్ ద డేటా బిఫోర్ మేకింగ్ ఇట్ ఫిజికల్ ఆర్ లాజికల్ చేంజెస్. మనం ఏదైనా చేంజెస్ చేస్తున్నాం ముందు అని అంటే ఫస్ట్ ఆ డేటాని మనం స్టోర్ చేసి పెట్టుకుంటాం, తర్వాతనే దానికి చేంజెస్ చేస్తాం, అవునా? ఇది కూడా ఒక టైప్ ఆఫ్ థింగ్ అనమాట. అంతే, ఈ 4 క్వశ్చన్లు నేర్చుకొని మిగతా ఇవి మీ ఇష్టం. ఇప్పుడు మీరు 4 క్వశ్చన్ చెప్పండి.